옛날 어느 산골 마을에 맑은 물이 솟는 오래된 우물과 볕이 하루 종일 따사롭게 내리쬐는 넓은 마당을 품은 아주 크고 번듯한 기와집이 한 채 우뚝 자리 잡고 있었습니다. 이 고요한 집에는 마음씨가 비단결처럼 곱고 지혜로움이 마을 전체에 널리 소문난 본처 연화가 살고 있었는데, 그녀는 언제나 조용하고 차분한 걸음걸이로 집안의 크고 작은 일들을 흐트러짐 없이 정갈하게 보살피고 다듬으며 묵묵히 자신의 자리를 지키고 있었습니다. 마을 사람들은 모두 그녀의 단정한 품행과 깊고 따뜻한 마음씨를 매일 입을 모아 칭찬하며 진심으로 부러워하고 또 깊이 존경했습니다. 하지만 이 평화롭고 아름다운 기와집의 평온함은 그리 오래가지 못했는데, 그것은 바로 연화의 남편인 배서방의 어리석고 변덕스러운 마음 때문이었습니다. 배서방은 본처의 헌신과 깊은 사랑을 당연한 것으로 여기며 전혀 고마워할 줄 몰랐고, 오히려 밖으로만 돌며 가벼운 유흥과 새로운 자극만을 찾아 헤매는 참으로 철없고 매정한 사내였습니다. 연화는 그런 남편의 차가운 냉대와 무심함 속에서도 결코 불평 한마디 내뱉지 않고 묵묵히 시부모의 제사를 모시고 낡은 장독대를 윤희나게 닦으며 집안의 든든한 기둥 역할을 훌륭히 해내고 있었습니다. 그러던 어느 날, 찬 바람이 옷깃을 매섭게 파고들던 스산한 저녁 무렵 배서방은 밖에서 몰래 만나 정을 통하던 앳되고 순진한 인상의 젊은 처녀 초희를 집안의 새로운 안주인으로 들이겠다며 당당하게 앞장서서 대문을 활짝 열고 기세등등하게 들어왔습니다. 갑작스러운 젊은 여인의 등장에 집안에서 일하던 하인들은 모두 너무 놀라 입을 다물지 못했고, 넓은 마당의 공기는 순식간에 차갑게 얼어붙었지만 배서방은 전혀 아랑곳하지 않고 무척 뻔뻔한 얼굴로 초희의 손을 꽉 잡은 채 안채의 가장 크고 좋은 방으로 성큼성큼 걸어 들어갔습니다. 그날 밤 배서방은 그동안 집안을 위해 평생을 헌신하며 희생해온 조강지처 연화를 향해 당장 안채에서 짐을 싸서 빛도 잘 들지 않는 춥고 낡고 허름한 별채로 쫓겨나듯 나가라는 아주 매정하고도 가혹한 명령을 무자비하게 일방적으로 통보했습니다. 그 차갑고 잔인한 목소리가 창호지를 넘어 어두운 마당까지 크게 울려 퍼지자 몰래 숨어서 엿듣고 있던 하인들은 안타까움에 가슴을 치며 깊이 슬퍼했지만, 배서방은 이미 새파랗게 젊은 초희의 미모에 완전히 눈이 멀어 본처가 흘릴 눈물 따위는 전혀 안중에도 없다는 듯 끝까지 오만하게 굴었습니다. 다음날 아침이 밝자마자 배서방이 조강지처를 버리고 젊은 새댁을 안채에 들였다는 충격적인 소문은 발 없는 말이 되어 순식간에 담장을 넘어 온 동네 구석구석으로 빠르게 퍼져나갔고, 마을 사람들은 하나같이 우물가에 모여 배서방의 몹쓸 짓을 욕했습니다. 평소 연화의 다정함과 깊은 은혜를 잊지 않고 있던 이웃 아낙네들은 혀를 끌끌끌 차며 불쌍한 연화가 얼마나 큰 상처를 받고 피눈물을 흘리며 밤새 통곡했을지 걱정하는 마음에 자신들의 일처럼 가슴 아파하며 한숨을 푹푹 내쉬고 눈시울을 붉혔습니다. 그러나 사람들의 흔한 예상과는 전혀 다르게 연화는 단 한 방울의 억울한 눈물도 흘리지 않았으며 얼굴에 화를 내는 기색조차 전혀 보이지 않은 채 평소와 다름없는 아주 평온하고 단정한 몸가짐으로 묵묵히 자신의 짐을 꾸려 별채로 발걸음을 옮겼습니다. 거칠고 먼지가 뽀얗게 쌓인 별채의 낡은 방문을 열면서도 그녀의 표정은 마치 깊은 산속에 흔들림 없는 고요한 호수처럼 맑고 잔잔했으며 원망의 말 한마디 내뱉지 않고 그저 빗자루를 들어 바닥을 정성껏 쓸고 닦으며 스스로 머물 새로운 공간을 조용히 정돈할 뿐이었습니다. 연화가 시집올 때부터 곁을 지키며 평생을 모셔온 늙은 하녀 막순 할멈은 그 억울하고 기막힌 광경을 뒤에서 지켜보며 차마 소리내어 울지도 못하고 주름진 치맛자락으로 연신
흐르는 눈물을 훔치며 속으로 가슴을 치고 또 쳤습니다. 아이고 우리 아씨 불쌍해서 어쩌나. 저 몹쓸 놈의 영감탱이가 천벌을 받을 것이여. 하며 막순 할멈이 눈물이 가득 고인 눈으로 훌쩍이자 연화는 오히려 다정하게 미소를 지으며 할멈 울지 마시게 나는 이곳이 조용하고 아늑하여 마음이 훨씬 편안하니 괜찮다. 네 하고 부드럽게 위로했습니다. 별채로 쫓겨난 바로 그날 늦은 오후 연화는 자신의 소박한 진보딸이 가장 깊숙한 곳에서 예전에 친정어머니가 시집갈 때 덮으라고 정성껏 지어주셨던 한 번도 쓰지 않은 아주 곱고 부드러운 최고급 비단 이불 한 채를 조심스럽게 꺼내어 먼지를 살살 털었습니다. 세상에서 가장 아름다운 붉은 꽃송이들이 정교하게 수놓아진 그 화려한 이불을 고이 접어 조심스레 품에 안은 연화는 무척 가벼운 발걸음으로 당당하게 안채를 향해 걸어갔고 그녀의 그런 뜻밖의 돌발 행동에 넓은 마당에서 일하던 하인들은 두 눈이 휘둥그레져서 숨을 꾹 죽인 채 지켜보았습니다. 안채의 방문을 조용히 두드린 연화는 방 안에서 잔뜩 긴장한 얼굴로 앉아있던 새댁 초이를 향해 원망은커녕 햇살처럼 눈부시게 환하고 따스한 미소를 지어 보이며 이 귀하고 예쁜 이불을 건네주러 왔으니 부디 부담 갖지 말고 편하게 받으라고 말했습니다. 우리 집안에 새로 들어왔으니 잠자리라도 편안하고 따뜻해야 하지 않겠는가. 새댁이 밤새 춥지 않게 덮고 좋은 꿈을 꾸기를 바라는 마음에서 가져왔으니 어서 받으시게 하는 연화의 목소리는 너무나도 부드럽고 진심이 가득 담겨 있어서 듣는 이의 마음마저 녹일 정도였습니다. 본처가 자신을 질투하여 매섭게 머리채라도 잡거나 뺨을 때리며 험한 쌍욕을 퍼부을 것이라. 굳게 믿고 잔뜩 겁에 질려 바들바들 떨고 있던 젊은 초희는 전혀 예상치 못한 너무나도 따뜻한 환대에 크게 당황하며 두 눈만 동그랗게 뜬 채 말을 잇지 못했습니다. 벌벌 떨리는 손으로 고운 비단 이불을 건네받은 초희는 자신을 바라보는 연화의 깊고 맑은 눈동자 속에서 어떠한 가식이나 분노도 찾을 수 없다는 사실에 깊은 충격을 받았고 그 순간 알 수 없는 뭉클한 감동이 가슴속 깊은 곳에서부터 스멀스멀 피어올랐습니다. 마침 밖에서 돌아오다 그 기막힌 장면을 우연히 목격하게 된 남편. 배서방은 연화가 눈물 콧물 쏟으며 바닥에 주저앉아 통곡할 줄 알았는데 오히려 새 아내에게 귀한 선물을 주며 다정하게 챙기는 꼴을 보고는 황당함의 입맛을 쩝쩝 다셨습니다. 저 여편네가 미쳐도 단단히 미쳤구나. 쫓겨난 주제에 질투심도 없이 실실 웃으며 새댁을 챙기다니 참으로 속도 없는 맹추 같은 년이로다 하고 배서방은 속으로 비웃었지만 마음 한구석에서는 도무지 예측할 수 없는 연화의 태도에 왠지 모를 찝찝함과 묘한 불쾌감이 피어올랐습니다. 다음 날 이른 새벽 아직 붉은 해가 채 뜨기도 전 어스름한 시각에 연화는 누구보다 먼저 일찍 일어나 차가운 우물물로 정갈하게 세수를 하고 정지간으로 들어가 평소 자신이 아끼던 귀한 식자재들을 듬뿍 꺼내어 정성껏 불을 지피고 정갈한 요리를 시작했습니다. 보글보글 끓는 구수한 찌개 냄새와 노릇노릇하게 구워지는 고소한 생선 냄새가 고요한 아침 공기를 타고 안채까지 멀리 퍼져나갔고 연화는 갓 지은 윤기 흐르는 하얀 쌀밥과 맛깔스러운 반찬들을 예쁜 옘상에 보기 좋게 차려 담아 무척 조심스러운 발걸음으로 또다시 안채를 향해 걸어갔습니다. 아직 잠에서 덜 깬 부스스한 얼굴로 문을 연 초이는 문 앞에 화려한 아침상을 들고 다정하게 서 있는 연화의 모습을 보고는 너무 놀라 뒤로 자빠질 뻔했으며 황급히 옷고름을 여미며 어쩔 줄 몰라 쩔쩔맸습니다. 새댁 밤새 편안히 잘 잤는가. 아침 저녁으로 날이 제법 쌀쌀하니 든든하게 먹어야 몸이 상하지 않는다.
네, 내가 솜씨를 조금 발휘해 보았으니 입에 맞을지는 모르겠지만 어서 따뜻할 때 한술 떠보시게 하며 연화는 친언니보다 더 다정한 목소리로 아침상을 방 안으로 밀어 넣어 주었습니다. 조이는 따뜻한 김이 모락모락 피어오르는 밥상을 내려다보며 태어나서 이렇게 극진하고 정성스러운 대접을 받아본 적이 없었기에 가슴이 벅차올라 눈물이 핑 돌 지경이었고 본처인 연화가 자신을 미워하기는커녕 이토록 살뜰히 챙겨준다는 사실에 깊은 안도감과 함께 강렬한 죄책감을 동시에 느꼈습니다. 형님 정말 너무나도 감사하고 또 죄송스럽습니다. 이 은혜를 어찌 다 갚아야 할지 모르겠습니다. 하며 초이가 고개를 숙여 진심으로 감사를 표하자 연화는 인자한 미소로 초이의 작은 손을 토닥여주며 그저 맛있게 먹어주면 그것으로 족하다며 자리에서 조용히 일어났습니다. 그 광경을 뒤에서 몰래 지켜보던 막순 할멈은 답답한 마음에 가슴을 치며 연화를 인적이 드문 장독대 뒤로 슬쩍 끌고 가서는 주변을 두리번거리며 아주 작고 은밀한 목소리로 아씨, 도대체 속으로 무슨 생각을 하시는 겁니까? 하고 속상함을 토로했습니다. 저리 굴러들어온 여우 같은 년에게 밥상까지 차려다 바치시다니요. 자꾸 저렇게 잘해주면 나중에는 기고만장해져서 아씨를 아주 우습게 보고 잡아먹으려 들 것이니 제발 참으십시오 하며 막순 할멈이 간곡하게 조언했지만 연화는 표정 하나 변하지 않고 그저 잔잔한 호수 같은 눈빛을 유지했습니다. 할멈 너무 걱정하지 마시게. 짐승도 배불리 먹이고 따뜻하게 재워주면 꼬리를 흔들며 주인을 따르는 법인데 하물며 사람의 마음이야 오죽하겠는가. 나는 그저 우리 집안에 들어온 식구를 내 식대로 거두어 보살피는 것뿐이니 할멈은 그저 조용히 지켜보기만 하시게 하고 연화가 속삭였습니다. 그 부드럽지만 뼈가 있는 듯한 묘한 대답에 막순 할멈은 더 이상 말을 잇지 못하고 고개를 갸웃거렸지만 아씨의 깊은 뜻을 감히 다 헤아릴 수는 없었기에 그저 한숨을 길게 내쉬며 묵묵히 고개를 끄덕이고는 돌아서서 마당을 쓸기 시작했습니다. 그날 이후로도 연화의 극진하고도 일방적인 내리사랑은 멈추지 않았으며 그녀는 매일같이 텃밭에서 가장 싱싱하고 좋은 채소만을 골라 맛깔난 간식을 만들고 시장에서 구한 진귀하고 귀여운 장신구들을 구하게 되면 어김없이 초이의 방 앞을 찾아가 다정하게 건네주곤 했습니다. 심지어 초이의 옷에 작은 얼룩이라도 묻어 있으면 연화가 직접 소매를 걷어붙이고 깨끗하게 빨아 풀을 먹여 다림질까지 빳빳하게 해다 주었으니 마을 사람들은 소문을 듣고 참으로 하늘에서 내려온 생보살이라며 연화의 끝없는 인내심과 관대함에 혀를 내두르며 감탄했습니다. 처음에는 연화의 호의를 의심하고 두려워했던 젊은 세댁 초희의 마음도 가랑비에 옷 젖듯 연화의 끊임없는 다정함과 세심한 보살핌에 서서히 무장해제되어 버렸고 이제는 아침에 눈을 뜨면 남편인 배서방의 얼굴보다 형님인 연화의 얼굴을 먼저 찾게 되었습니다. 형님 오늘은 날이 참 좋으니 저와 함께 마루에 앉아 담소나 나누시지요. 하며 초이는 자신이 먼저 별채로 종종 걸음쳐 달려가 연화의 팔짱을 다정하게 끼고 애교를 부리기 시작했으며 마치 친정 언니를 따르듯 연화를 전적으로 의지하고 마음 깊이 숭배하게 되었습니다. 반면에 집안의 권력을 독차지하고 새 아내의 애교를 받으며 왕처럼 군림할 줄 알았던 남편 배서방은 날이 갈수록 상황이 아주 이상하고 묘하게 돌아간다는 사실을 깨닫고는 속으로 깊은 짜증과 원인 모를 불안감을 스멀스멀 느끼기 시작했습니다. 자신이 큰 소리를 치며 쫓아낸 본처가 폐인이 되어 우울하게 늙어가기를 바랐건만 오히려 집안에서 가장 존경받고 사랑받는 성녀처럼 추앙받고 있었으며 무엇보다 자신이 데려온
새파랗게 젊은 아내가 밤낮으로 형님 칭찬만 늘어놓으니 배서방은 미치고 팔짝 뛸 노릇이었습니다. 여보, 당신도 우리 형님처럼 마음을 좀 곱게 써보세요. 형님은 저렇게 천사 같은 분인데 당신은 어찌 그리 매정하십니까? 하고 초이가 잠자리에 누워 남편을 타박하기 시작하자 서방은 자존심이 크게 상해 얼굴이 불그락부르락 달아올랐고 속에서 천불이 났습니다. 저 미친 여편네가 대체 무슨 요술을 부렸기에 내 새 마누라가 저 지경으로 홀딱 빠져버렸단 말이냐 하며 배서방은 혼자 마당을 서성이며 씩씩거렸지만 겉으로는 언제나 미소만 짓고 있는 연화에게 대놓고 트집을 잡고 화를 낼 명분조차 전혀 찾을 수 없었습니다. 한편 낡고 허름했던 별채는 연화에 부지런하고 정갈한 손길이 구석구석 닿으면서 본체보다 훨씬 더 아늑하고 기품 있는 아름다운 공간으로 완전히 탈바꿈하였으며 문풍지에는 은은한 난초 그림이 그려지고 방 안에는 언제나 향긋한 모과 향기가 가득 배어 있었습니다. 넓고 으리으리하지만 왠지 모르게 차갑고 긴장감이 도는 안채에 비해 작지만 포근하고 따뜻한 온기가 흐르는 별채는 마치 세속을 벗어난 고요한 남자 같았으며 집안의 하인들조차 휴식이 필요할 때면 은근슬쩍 별채 마루 근처로 몰려들어 연화의 자애로운 미소에 위안을 얻곤 했습니다. 시간이 흐를수록 배서방의 신경질과 까탈스러움은 도를 넘어 심해졌고 젊은 초이는 툭하면 화를 내고 물건을 집어 던지는 남편의 거친 성정에 점차 깊은 실망감과 극심한 피로를 느끼며 지쳐갔지만 그럴 때마다 오직 연화만이 그녀의 유일한 안식처가 되어주었습니다. 배서방에게 꾸지람을 듣고 눈물이 쏙 빠지게 혼난 날이면 초이는 어김없이 치맛자락을 부여잡고 훌쩍거리며 별채로 몰래 숨어 들어갔고 연화는 말없이 다가와 따뜻한 품으로 초이를 가만히 안아주며 그녀의 서러운 눈물을 부드러운 수건으로 조심조심 닦아주었습니다. 아이고, 우리 불쌍한 새댁 많이 놀라고 서러웠겠구나. 그저 사내들의 거친 성정이려니 하고 마음을 넓게 가지시게 내가 달콤한 꿀을 듬뿍 넣은 모과차를 따뜻하게 타줄 터이니 이거 마시고 얼른 기운을 차리게나 하며 연화는 언제나처럼 다정하고 든든하게 초이를 다독였습니다. 초이는 모락모락 김이 나는 달콤한 차를 마시며 형님만이 이 삭막한 집구석에서 제 마음을 알아주는 유일한 분입니다. 평생 형님 곁에서 형님을 모시고 살고 싶습니다. 하며 연화의 무릎에 머리를 기대고 마치 어린아이처럼 응석을 부리며 편안하게 안정을 되찾았습니다. 그렇게 초이가 남편보다 본처를 더 깊이 의지하고 따르는 기이하고도 기막힌 상황이 매일 일상처럼 굳어지는 동안 연화는 겉으로는 한없이 다정하고 자애로운 표정을 유지했지만 그녀의 가슴 깊은 곳에서는 아주 조용하고 치밀하게 다음 단계의 계획이 조금씩 무르익어 가고 있었습니다. 우물가에 비친 차갑고 시린 달빛을 바라보며 연화는 홀로 조용히 미소를 지었고 사람의 마음을 얻는 것이 곧 모든 것을 지배하는 길이라는 사실을 누구보다 잘 아는 그녀의 평온한 얼굴 뒤에는 집안의 질서를 바로잡을 거대한 그림자가 드리워지고 있었습니다. 별채 마루에 홀로 걸터앉은 연화는 고운 비단실을 꺼내어 물레를 돌리며 앞으로 닥쳐올 거센 폭풍우를 대비하듯 차분하고 고른 숨결로 자신의 흐트러짐 없는 마음을 단단히 엮어나갔고 그 모습은 마치 어둠 속에서 조용히 빛을 발하는 한 송이 고결하고 우아한 백합과도 같았습니다. 그녀는 초이의 순진하고 여린 마음을 완벽하게 사로잡은 것에 만족하지 않고 남편 배서방이 스스로 제 불에 지쳐 무너지게 만들 아주 정교하고 흠결 없는 함정을 서서히 파기 시작했으며 그 함정은 결코 폭력적이거나 시끄럽지 않고 아주 부드럽고 치명적인 성질의 것이었습니다. 새벽이 밝아오면
연화는 어김없이 가장 먼저 일어나 정갈한 옥수 한 그릇을 장독대 위에 올려놓고 집안의 평안과 조상님의 보살핌을 기원하는 정성스러운 기도를 올리며 하루를 시작했고, 그녀의 맑고 청아한 기도 소리는 아침 이슬을 머금은 바람을 타고 마당 전체로 잔잔히 퍼져나갔습니다. 그 고결한 기운 앞에서는 앙칼지고 표독스러웠던 배서방의 분노도 감히 소리를 내지 못하고 힘없이 잦아들었으며, 집안의 하인들도 연화의 뒷모습을 볼 때면 가던 길을 멈추고 공손히 허리를 숙여 진심 어린 존경의 인사를 올릴 만큼 그녀의 위상은 이미 하늘을 찌를 듯이 높아져 있었습니다. 어리석은 욕정에 눈이 멀어 평생의 은인을 내치고도 반성할 줄 모르는 배서방과 자신에게 다가올 거대한 운명의 소용돌이를 전혀 눈치채지 못한 채 그저 연화의 달콤한 호의에 흠뻑 취해 있는 순진한 초희의 아슬아슬하고 위태로운 동거는 폭풍 전야처럼 묘한 긴장감을 자아냈습니다. 연화는 그렇게 모두의 마음을 완벽하게 통제하며 조용하고 아늑한 별채에서 이 기막힌 연극의 다음 막이 자연스럽게 오르기만을 차분하고 평온한 얼굴로 인내심 있게 기다리고 있었고, 깊은 산골 마을의 고요한 밤 공기는 앞으로 일어날 흥미진진한 사건들을 은밀하게 품은 채 묵묵히 흐르고 있었습니다. 배서방은 처음에 젊고 예쁜 새 안주인을 들이면 늙은 조강지처는 시기와 질투에 눈이 멀어 스스로 지쳐 떨어져 나갈 것이라고 아주 굳게 믿고 있었으며, 집안의 모든 실권이 오롯이 자신의 손아귀에 들어올 것이라 오만하게 착각하고 있었습니다. 하지만 상황은 그의 얄팍하고 어리석은 예상과는 전혀 다르게 몹시도 기이하고 우스꽝스러운 방향으로 흘러가기 시작했는데, 그것은 바로 그가 데려온 순진한 세댁 초이가 남편인 자신보다 쫓겨난 본처 연화를 훨씬 더 의지하고 맹목적으로 따르기 시작했기 때문이었습니다. 배서방은 이 말도 안 되는 기막힌 꼴을 보며 매일 속이 부글부글 끓어올라 참을 수가 없었습니다. 해가 뉘엿뉘엿 지고 어스름한 저녁이 되어 배서방이 하루의 피로를 풀고자 안채의 따뜻한 아랫목에 누워 새 아내의 부드러운 애교를 기대할 때면 초이는 언제나 맑은 눈을 반짝이며 형님의 칭찬을 늘어놓기 바빴습니다. 서방님, 우리 형님은 어찌 그리 손끝이 야무지고 마음씨가 비단결 같으신지. 오늘 제가 기침을 조금 하였더니 금세 따뜻한 배숙을 끓여다 주시며 제 등을 다정하게 쓸어주셨습니다. 세상에 우리 형님처럼 자애롭고 훌륭한 분은 다시 없을 것입니다. 하며 초이가 연신 감탄사를 연발하자 배서방의 미간에는 깊은 주름이 패이고 입술은 불만으로 삐쭉 튀어나오며 기분이 완전히 상해버렸습니다. 듣기 좋은 꽃노래도 한두 번이라 하였는데 매일 밤마다 새파랗게 젊은 아내의 입에서 자신이 내쫓은 본처를 향한 찬양과 숭배의 말들이 끊임없이 흘러나오니 배서방은 마치 날카로운 가시방석에 앉은 듯 온몸이 뒤틀리고 가슴이 답답해져 왔습니다. 그만 좀 하거라. 내가 밖에서 하루 종일 피곤하게 일하고 돌아왔는데 어찌 방구석에 앉아 그 늙은 여편네의 시시콜콜한 이야기나 듣고 있어야 한단 말이냐 하며 배서방이 버럭 성질을 내고 소리를 질러보았지만 돌아오는 것은 겁에 질려 금방이라도 눈물을 뚝뚝 흘릴 듯한 초희의 커다랗고 억울한 눈망울 뿐이었습니다. 배서방이 거칠게 화를 내며 방문을 쾅 닫고 밖으로 나가버리면 초희는 방 한 구석에 웅크리고 앉아 서럽게 훌쩍거리다가 결국 참지 못하고 어두운 밤 공기를 가르며 도망치듯 별채를 향해 종종 걸음으로 달려가곤 했습니다. 달빛이 은은하게 비치는 별채의 방문을 조심스레 열고 들어가면 언제나 따뜻한 미소를 머금은 연화가 방 한가운데 단정하게 앉아 책을 읽거나 바느질을 하며 고요한 밤을 지새우고 있었고, 초이는 그 평온한 모습을 보자마자 참았던 눈물을 왈칵 쏟아내며 연화의 넉넉하고 부드러운 치맛자락에 얼굴을 파묻고
서럽게 엉엉 소리내어 울기 시작했습니다. 아이고, 우리 가여운 동서, 또 서방님께서 모진 말로 그 여린 마음에 생채기를 내셨는가. 보구나 사내들은 본디 감정을 섬세하게 다룰 줄 몰라. 툭하면 화부터 내는 거친 짐승과도 같으니 자네가 너무 깊이 마음에 담아두지 말고 훌훌 털어버리시게 하며 연화는 초이의 헝클어진 머리카락을 아주 다정하고 부드럽게 쓸어넘겨 주었습니다. 형님 서방님은 어찌 제 마음을 이리도 몰라주시는지 저는 그저 형님이 베풀어 주신 은혜가 너무도 감사하여 칭찬을 한 것뿐인데 저에게 이리도 섭섭하고 차갑게 대하시니 저는 정말 무섭고 두려워서 하루도 마음 편히 살 수가 없습니다. 하며 초이는 서러운 흐느낌을 도무지 멈추지 못했습니다. 이처럼 기이하고 요상한 집안 꼴은 매일 우물가로 물을 기르러 오는 하인들의 입을 타고 넘어 담장 밖으로 흘러나갔고 어느새 온 동네 사람들의 가장 흥미로운 구경거리이자 이야기 보따리가 되어 마을 전체에 파다하게 퍼져나갔습니다. 처음에는 억울하게 쫓겨난 본처, 연화를 진심으로 동정하며 눈물을 훔치던 이웃 마을, 아낙네들도 이제는 젊은 첩이 늙은 본처를 친어머니처럼 따르고 섬기며 오히려 첩을 들인 남편이 찬밥 신세가 되어 겉돌고 있다는 기막힌 소문의 배를 잡고 낄낄거리며 비웃기 시작했습니다. 참으로 세상 천지에 유례가 없는 우스운 꼴이 아닐 수 없었습니다. 아이고 글쎄, 그 몹쓸 배 서방놈이 제복을 제가 걷어차더니 이제는 아주 새파란 첩의 치맛자락 한번 제대로 만져보지 못하고 독수공방 신세가 되었다지 뭡니까. 본처 아씨가 어찌나 덕이 높고 품성이 훌륭하신지 그 여우 같은 첩년마저 감화시켜 아주 순한 양으로 만들어 버렸다고 하더이다 하며 사람들은 삼삼오오 모여들기만 하면 배 서방을 향해 삿대질을 해댔습니다. 마을 사내들도 술자리에 모여 앉아 명색이 가장이라는 놈이 집안에서 아내 둘에게 모두 버림받고 겉도는 신세라니 사내 체면이 아주 말이 아니게 구겨졌다며 혀를 끌암끌레 차고 조롱했습니다. 이러한 마을의 수군거림을 배서방이라고 전혀 눈치채지 못할 리가 없었으나 그는 차마 누구에게 대놓고 하소연하거나 성질을 부릴 수도 없는 아주 답답하고 옹색한 처지가 되어 매일매일 소갈이만 깊어져 가고 있었습니다. 아침에 눈을 떠서 마당으로 나가보면 집안의 하인들은 모두 별채의 연화에게만 굽신거리며 안부를 묻고 지시를 따를 뿐 안채를 차지한 자신에게는 눈길조차 제대로 주지 않고 그저 형식적인 인사만 꾸벅하고는 도망치듯 자리를 피하기 일쑤였습니다. 자신이 당당한 주인이건만 집안에서 점차 철저하게 투명인간처럼 소외되어 가고 있다는 사실에 배서방은 뼈저린 모멸감을 느꼈습니다. 어느 날 잔뜩 독이 오른 배, 서방은 씩씩거리며 낡은 별채로 쳐들어갔고 평온하게 차를 마시고 있는 연화를 향해 눈을 부라리며 대체 내년이 무슨 더러운 주술이라도 부렸기에 내 집안 꼴이 이 지경이 되었느냐며 삿대질을 해댔습니다. 당장 그 알량한 미소를 거두고 내 아내 초이에게서 떨어지지 못할까. 내년이 속으로 시꺼먼 구렁이를 품고서 겉으로만 착한 척 위선을 떨고 있다는 것을 내가 모를 줄 아느냐 하며 배서방은 얼굴이 불그락푸르락해져서 침을 튀기며 고래고래 악을 썼지만 그의 목소리는 왠지 모르게 초조하고 궁색하게 들렸습니다. 그런 남편의 거친 행패에도 불구하고 연화는 조금의 미동도 없이 그저 찻잔을 조심스럽게 내려놓으며 티 없이 맑고 고요한 눈동자로 길길이 날뛰는 배 서방을 가만히 올려다볼 뿐 그 어떠한 동요나 화도 보이지 않았습니다. 영감, 그것이 도대체 무슨 섭섭한 말씀이십니까? 저는 그저 영감께서 사랑하여 데려오신 어린 새댁이 낯선 집안 환경에 잘 적응하지 못하고 고생할까 염려되어 따뜻한 밥 한 술 더 챙겨주고 거친 잠자리나마 편하게 보살펴준 죄밖에 없사옵니다. 그저 집안의 평화를 위해 한 일인데
어찌 저를 그리 매몰차게 의심하시는지 참으로 서운합니다. 연화의 그토록 차분하고 논리정연한 대답에 배서방은 말문이 턱 막혀 꿀먹은 벙어리처럼 입만 뻐끔거릴 뿐 더 이상 트집을 잡거나 화를 낼 마땅한 명분을 찾지 못해 그저 허공에 헛기침만 연신해댔습니다. 누가 들어도 본처가 시기 질투 없이 너그러운 마음으로 첩을 거두어 보살핀다는 미담 중에 미담이었기에 배서방이 여기서 더 난동을 부린다면 그야말로 은혜를 원수로 갚는 미친놈으로 손가락질을 받을 것이 뻔한 이치였습니다. 결국 배서방은 붉어진 얼굴로 씩씩거리며 별채의 문을 거칠게 걷어차고는 밖으로 뛰쳐나가는 수밖에 달리 도리가 없었습니다. 배서방이 거센 폭풍우처럼 한바탕 휩쓸고 지나간 후 별채 구석에서 가슴을 졸이며 이 모든 소란을 숨죽여 지켜보던 늙은 하녀. 막순 할멈이 조심스럽게 마루 위로 올라와 연화의 곁으로 다가앉으며 깊은 한숨을 내쉬었습니다. 아이고 아씨, 제발 제 말 좀 들으셔요. 저 영감탱이가 독을 품고 언제 아씨를 해코지할지 몰라. 제 가슴이 매일매일 숯검정처럼 타들어갑니다요. 아무리 아씨께서 마음이 부처님처럼 넓으시더라도 굴러온 돌을 너무 애지중지 품어주시면 나중에 그 돌의 발등이 찍히는 법이니 부디 매사에 몹시 조심하고 또 조심하셔야만 합니다요. 막순 할멈은 주름진 손으로 연화의 고운 손을 꽉 부여잡고 눈물을 글썽이며 옛말의 검은 머리 짐승은 거두는 것이 아니라고 하였습니다. 그 젊고 여우 같은 새댁이 지금이야 아씨의 은혜에 감복하여 납작 엎드려 친언니처럼 따른다고는 하지만 사람의 마음이란 아침 저녁으로 변하는 갈대와도 같사옵니다. 나중에 영감이 무슨 수작을 부려 새댁의 마음을 돌려놓으면 두 년놈이 합심하여 아씨를 아예 이 집안에서 영영 쫓아내려 들지도 모르는 일이니 제발 이 늙은이의 간곡한 당부를 허투루 듣지 마시고 단단히 대비를 하셔야만 합니다 하고 눈물로 호소했습니다. 막순 할멈의 진심 어린 충고와 절절한 걱정에도 불구하고 연화는 그저 알 수 없는 묘하고도 부드러운 미소를 지으며 할멈의 거칠고 주름진 손을 자신의 따뜻한 두 손으로 살포시 감싸 쥐고는 다정하게 토닥거려 주었습니다. 할멈, 너무 걱정하지 마시게. 물은 높은 산에서 굴러떨어지는 커다란 바위는 그 누구도 막을 수 없지만 바위를 굴린 자는 결국 그 바위의 무게에 짓눌려 스스로 파멸을 맞이하게 되는 것이 거스를 수 없는 자연의 섭리라네. 나는 그저 저들이 스스로 파놓은 깊고 어두운 함정에 발을 헛디뎌 빠지기만을 아주 고요히 기다리고 있을 뿐이라네. 연화의 그 낮고 차분하지만 뼈가 있는 서늘한 목소리에 막순 할멈은 등골이 오싹해지는 것을 느끼며 마른 침을 꿀꺽 삼켰고 더 이상 아무 말도 덧붙이지 못한 채 고개를 깊이 숙이고 뒷걸음질을 쳐 물러났습니다. 홀로 남은 연화는 다시 천천히 물레를 돌리기 시작하며 창호지 너머로 비치는 달빛을 향해 의미심장한 눈길을 던졌고 그녀의 머릿속에서는 이미 이 지긋지긋하고 어리석은 인연의 끈을 아주 깔끔하고 완벽하게 끊어낼 치밀하고 훌륭한 각본이 한치의 오차도 없이 차곡차곡 완성되어 가고 있었습니다. 진정한 복수는 칼을 쓰는 것이 아니었습니다. 한편 안채로 돌아온 배서방은 자신의 처지에 대한 분노와 연화에 대한 원망을 엉뚱하게도 애구는 초이에게 화풀이하며 폭언을 일삼기 시작했고 그럴수록 초이의 마음은 남편에게서 차갑게 식어가며 멀어질 수밖에 없었습니다. 아내를 곱게 다뤄야 할 남편이 매일 술에 취해 들어와 상을 엎고 소리를 지르며 위협을 가하니 순진하고 여렸던 초이는 하루하루가 마치 지옥불에 떨어져 고통받는 것처럼 끔찍하고 두려웠으며 남편의 발자국 소리만 들어도 온몸이 사시나무 떨리듯 바들바들 떨리는 깊은 노이로제와 신경쇠약에 걸릴 지경에 이르고야 말았습니다. 자신을 그토록 아끼고 다정하게 보살펴주는 천사 같은 형님,
연화와 매일같이 거친 욕설과 신경질로 자신을 학대하는 괴물 같은 남편. 배서방의 모습이 너무나도 극명하게 대조를 이루자 초이의 가슴 속에서는 깊은 회의감이 밀려왔습니다. 내가 대체 전생에 무슨 큰 죄를 지었기에 저런 거칠고 무도한 사내의 냅에 넘어가 이 깊은 산골 마을까지 들어와서 꽃다운 청춘을 눈물로 허비하며 이 고생을 하고 있단 말인가 하며 초이는 매일 밤 남편이 잠든 틈을 타 몰래 마당으로 나와 차가운 우물가에 주저앉아 소리 죽여 서럽게 흐느끼곤 했습니다. 이러한 초이의 내적 갈등과 깊은 슬픔은 곧 부부 사이에 거대하고 차가운 얼음벽을 만들어버렸고 배서방은 아내가 자신을 피하고 두려워한다는 사실을 깨달을수록 더욱더 난폭하고 거칠게 굴며 상황을 최악으로 치닫게 만들었습니다. 집안의 공기는 마치 팽팽하게 당겨진 활시위처럼 금방이라도 툭 끊어질 듯 아슬아슬하고 위태로운 긴장감으로 가득 찼으며 하인들은 행여나 배서방에 불똥이 튈까 두려워 언제나 숨을 죽이고 발 뒤꿈치를 든 채 조심조심 걸어 다녀야만 했고 오직 연화가 머무는 낡은 별채 주변만이 유일하게 평화롭고 고요한 성역처럼 굳건히 자리하고 있었습니다. 연화는 이 모든 파국적인 과정을 아주 멀찍이서 관조하듯 지켜보며 남편 배서방이 스스로 이성의 끈을 놓고 미쳐 날뛰는 모습을 통해 초이의 마음속에 남은 마지막 한 줌의 애정마저 완벽하게 소멸되기를 조용히 기다렸습니다. 어리석은 자는 스스로 파놓은 냄에서 발버둥 칠수록 더욱 깊이 빠져든다는 평범한 진리를 너무나도 잘 알고 있었던 연화는 남편이 던지는 돌멩이에 굳이 맞서 싸우지 않고 그 돌멩이가 다시 남편의 발등으로 굴러 떨어지는 궤적을 치밀하게 계산하며 매일매일 별채의 마루를 깨끗하게 닦고 향기로운 차를 끓이는 일상에만 오롯이 전념했습니다. 참다 못한 초이가 어느 날 깊은 밤 보찜을 싸서 별채로 도망쳐 들어와 형님 제발 저를 거두어 주십시오. 저 끔찍하고 무서운 사내와는 단 하루도 더 살 수가 없습니다. 차라리 형님의 하녀가 되어 평생 마당을 쓸고 물을 패더라도 이 별채에서 마음 편히 숨을 쉬며 살고 싶사옵니다. 하며 연화의 발밑에 엎드려 오열하는 지경에 이르렀을 때 연화는 마침내 때가 무르익었음을 직감했습니다. 그녀는 엎드린 초이의 떨리는 어깨를 조용히 감싸 안으며 아주 은밀하고도 자애로운 목소리로 이제 걱정하지 마시게 다가올 봄바람이 모든 것을 해결해 줄 것이라 내하고 위로했습니다. 연화의 머릿속에는 며칠 전 우연히 마을 장터에서 마주쳤던 아주 단정하고 예의 바르며 눈빛이 맑은 젊은 떠돌이 상인 청년의 모습이 떠올랐고 그 청년이라면 초이의 여리고 상처받은 마음을 따뜻하게 치유해주고 남편 배 서방에게서 완벽하게 벗어날 수 있는 훌륭한 동아줄이 되어줄 수 있을 것이라 확신했습니다. 그녀는 초이를 푹신한 요에 눕혀 따뜻한 이불을 덮어 재운 뒤 조용히 밖으로 나와 밤하늘의 둥근 달을 올려다보며 이제 이 집안에 드리워진 어둡고 탁한 기운을 걷어내고 새로운 인연의 싹을 틔울 섬세하고 치밀한 판을 짜기 시작했습니다. 배서방은 자신이 데려온 새 아내가 이제는 아예 자신을 피해 낡은 별채에서 본처와 함께 기거하며 잠자리조차 거부하자 자존심이 반따까지 곤두박질치고 극도의 수치심과 분노에 사로잡혀 매일 밤 독한 술을 퍼마시며 방 안의 기물들을 닥치는 대로 때려 부수며 행패를 부렸습니다. 그 짐승 같은 괴성 혼자 울부짖는 소리가 적막한 밤 공기를 찢고 온 동네로 퍼져나갔지만 마을 사람들은 그 누구도 그를 동정하거나 말리려 하지 않고 오히려 저 몹쓸 인간이 제풀에 지쳐 미쳐가는 꼴이 아주 통쾌하다며 고소해하고 손가락질하며 속으로 쾌재를 부를 뿐이었습니다. 가장 화려하고 커다란 안채를 차지하고서도
세상에서 가장 초라하고 비참한 고독에 갇혀버린 어리석은 배. 서방과 비록 낡고 허름한 별채로 쫓겨났지만 모든 사람의 깊은 존경과 진심 어린 사랑을 독차지하며 집안의 진정한 지배자로 군림하게 된 지혜로운 연화의 위치는 완벽하게 뒤바뀌어 버렸습니다. 이것은 단 한 번의 시끄러운 언쟁이나 피를 부르는 폭력 없이 오직 깊은 인내심과 따뜻함을 가장한 서늘한 지혜로움만으로 이루어낸 무혈입성이었으며 이제 연화가 준비한 마지막 일격을 통해 이 어리석은 남편을 집안에서 영원히 축출할 완벽한 무대 장치만이 조용히 그 막을 올릴 준비를 마쳤습니다. 깊어가는 산골 마을에 차가운 밤바람이 처막 끝 풍경을 흔들며 스산하지만 맑고 청아한 소리를 내어 우는 가운데 연화는 방 안의 화로에 마른 장작을 조심스레 더 집어넣으며 붉게 타오르는 따뜻한 불꽃을 아주 오랫동안 가만히 바라보았습니다. 어둠이 짙어질수록 새벽의 햇살은 더욱 눈부시게 밝아오는 법이니 이제 낡은 껍데기를 미련 없이 벗어던지고 새롭고 평온한 질서를 맞이할 훌륭한 준비가 다 되었다고 생각한 그녀는 엷은 미소를 띤 채 조용히 두 눈을 감았고 마당에 깔린 짙은 어둠 속에서는 앞으로 닥쳐올 거대한 폭풍의 숨결이 아주 은밀하게 고동치고 있었습니다. 긴 겨울이 지나고 마침내 따스한 봄바람이 불어오기 시작하자 연화는 그동안 마음속으로만 조용히 품고 있었던 치밀한 계획을 서서히 행동으로 옮기기 위해 자리에서 일어났습니다. 그녀는 화창한 어느 날 아침 일찍 마을에서 가장 큰 장터로 외출을 나갔고 그곳에서 며칠 전 우연히 눈여겨보았던 그 단정하고 예의 바른 젊은 상인 청년을 다시 찾아갔습니다. 청년은 비록 보찜을 메고 다니는 떠돌이 신세였지만 눈빛이 무척 맑고 선했으며 사람을 대하는 태도가 아주 진실하고 다정하여 누구에게나 깊은 호감을 주는 훌륭한 인품을 지니고 있었습니다. 연화는 청년에게 다가가 아주 부드럽고 온화한 미소를 지으며 이번에 새로 들어온 가장 곱고 화려한 최고급 비단 한 필을 사고 싶으니 내일 낮에 우리 집으로 직접 물건을 배달해 줄 수 있겠느냐고 조심스럽게 물었습니다. 청년은 기와집 안주인인 연화에 고상하고 기품 있는 자태에 깊은 감명을 받아 공손하게 허리를 굽혀 인사하며 기꺼이 내일 가장 좋은 비단을 골라 댁으로 직접 찾아뵙겠다고 아주 흔쾌히 약속했습니다. 연화는 가벼운 발걸음으로 집으로 돌아오며 이제 곧 시작될 새로운 인연의 싹을 기대했습니다. 다음 날 한낮이 되자 배서방은 여느 때처럼 마을 주막으로 훌쩍 술을 마시러 나가버렸고 텅 빈 넓은 마당에는 따사로운 봄 햇살만이 가득 내리쬐며 아주 고요하고 평화로운 분위기가 감돌고 있었습니다. 바로 그때 대문 밖에서 젊은 상인 청년이 정중하게 주인을 찾는 맑은 목소리가 들려왔고 연화는 짐진 몸이 조금 불편하다는 핑계를 대며 방 안에 머물고 있던 초희를 향해 동서 내가 지금 몸이 무거우니 대신 나가서 저 상인에게 비단을 좀 받아다 주겠는가 하고 다정하게 부탁했습니다. 초희는 형님의 부드러운 부탁을 거절할 수 없어 자리에서 일어나 옷매무새를 가볍게 정돈하고 조심스러운 발걸음으로 대문을 향해 천천히 걸어 나갔으며 마침내 따뜻한 햇살 아래 서 있는 젊고 훤칠한 상인 청년과 처음으로 마주치게 되었습니다. 청년은 문을 열고 나온 초희의 아름답고 가녀린 자태의 순간 숨이 저물 듯 놀랐지만 그녀의 맑은 두 눈동자 깊은 곳에 짙게 깔린 슬픔과 짙은 수심을 단번에 알아차리고는 왠지 모를 깊은 연민과 안타까움을 느끼며 몹시 부드러운 목소리로 정중하게 인사를 건넸습니다. 아씨 안주인 마름께서 주문하신 귀한 비단을 정성껏 골라 이렇게 가져왔사오니 부디 확인해 보시옵소서 하며 청년이 조심스레 비단을 내밀자 초희는 사내에 그토록 다정하고 예의, 바른 태도의 깊은 충격과 함께 묘한 설렘을
느꼈습니다. 매일같이 자신에게 거친 욕설을 퍼붓고 물건을 집어 던지며 짐승처럼 윽박지르던 남편. 배 서방의 모습과는 너무나도 완벽하게 대비되는 청년의 따뜻한 눈빛과 온화한 목소리는 얼어붙었던 초이의 가여운 마음을 순식간에 녹여버렸고, 그녀의 하얀 두 뺨은 부끄러움과 낯선 감정으로 인해 붉게 달아오르기 시작했습니다. 그 아름답고 운명적인 찰나의 순간을 낡은 별채에 열린 창문 틈으로 조용히 지켜보고 있던 연화는 계획대로 모든 일이 순조롭게 흘러가고 있음에 만족하며 입가에 아주 잔잔하고 평온한 미소를 살포시 머금었습니다. 매서운 혹한의 추위 속에서 오랜 시간 떨었던 사람은 아주 작은 화로의 온기만으로도 온 마음을 빼앗기고 깊이 의지하게 되는 법이라는 사실을 그 누구보다 잘 알고 있었던 연화는 두 사람 사이에 피어나는 미묘한 감정의 기류를 확인하고는 아주 차분하게 다음 단계를 머릿속으로 조용히 그려나갔습니다. 마당 한 구석에서 빗자루질을 하며 이 모든 광경을 지켜보던 늙은 하녀 막순 할멈은 외간 남자가 집안에 들어와 젊은 세댁과 인사를 나누는 모습에 화들짝 놀라 황급히 연화의 방으로 달려와 가슴을 치며 속삭였습니다. 아이고 아씨, 저 젊은 상인놈이 대낮부터 집안에 들어와 세댁과 저리 눈을 맞추고 있으니 만약 영감탱이가 이 꼴을 보게 된다면 집안이 아주 발칵 뒤집히고 피바람이 불 것이옵니다. 제발 어서 저 맹랑한 사내 놈을 밖으로 당장 쫓아내셔야만 합니다. 요하며 막순 할멈은 안절부절 못했습니다. 할멈의 그토록 다급하고 절절한 호소에도 불구하고 연화는 표정 하나 변하지 않고 그저 차를 한 모금 천천히 음미한 뒤 굳게 닫힌 방문을 고요히 바라보며 아주 맑고 차분한 목소리로 단 한마디만 내뱉었습니다. 할멈 너무 걱정하지 마시게. 썩은 냄새가 진동하는 방 안의 탁한 공기를 깨끗하게 몰아내려면 반드시 맑고 신선한 바람이 밖에서 불어와야만 하는 법이니 우리는 그저 저 아름다운 봄바람이 집안 구석구석을 부드럽게 휩쓸고 지나가도록 조용히 창문을 열어두기만 하면 되는 것이라네. 하고 연화는 단호하게 대답했습니다. 그날 이후로 젊은 상인 청년은 아주 다양한 핑계를 대며 마을에 머무는 시간이 눈에 띄게 길어졌고 연화가 주문한 자잘한 물건들을 배달한다는 명목으로 거의 매일같이 이 커다란 기와집 대문을 조심스럽게 두드렸습니다. 머리꽂이 하나 혹은 향긋한 분 100분 하나를 가져오더라도 그는 언제나 정성을 다해 포장하여 방문했으며 그때마다 연화는 일부러 자리를 피하거나 바쁘다는 핑계를 대며 초이가 직접 마당으로 나가 청년을 맞이하고 물건을 건네받도록 아주 자연스럽고도 은밀하게 두 사람만의 짧은 만남을 지속적으로 유도했습니다. 따사로운 햇살이 비치는 우물가에서 두 사람은 물건을 주고받으며 아주 짧지만 깊은 대화를 나누기 시작했고 처음에는 수줍어서 고개만 푹 숙이고 있던 초이도 점차 청년의 진심, 어린 다정함에 마음을 열고 환하게 웃기 시작했습니다. 청년은 초이의 슬픈 사연을 마을 사람들의 소문을 통해 이미 조금씩 짐작하고 있었기에 그녀를 향한 안타까움은 점차 깊은 애정으로 변해갔으며 초이 역시 거친 남편에게서 받지 못한 깊은 위로와 든든한 보호를 이 이름 모를 다정한 상인 청년에게서 간절히 구하고 있었습니다. 사랑이라는 낯설고 강렬한 감정이 싹트기 시작하자 초이의 얼굴에는 놀라운 변화가 일어났는데 밤마다 남편의 학대에 시달리며 흘렸던 눈물 자국은 말끔히 사라지고 생기 잃었던 창백한 두 뺨에는 다시 복숭아꽃처럼 붉고 아름다운 화색이 돌았습니다. 그녀는 매일 아침 거울을 보며 단정하게 빗질을 하고 곱게 단장을 하며 청년이 찾아올 낮 시간을 간절히 기다리게 되었고 남편 배 서방이 아무리 소리를 지르고 윽박질러도 더 이상 두려움에 떨지 않고 마음속으로 다정한 청년의 미소를 떠올리며 묵묵히 견뎌낼 수 있었습니다.
어느 날 청년은 붉은 노을이 지는 저녁 무렵 대문 밖에서 초희를 몰래 불러내어 정교하게 조각된 아주 작고 예쁜 은비녀 하나를 조심스럽게 꺼내어 그녀의 떨리는 손에 쥐어주며 자신의 깊은 연정을 마침내 고백했습니다. 비록 제가 가진 것 없는 초라한 상인에 불과하지만 아씨를 향한 제 마음만큼은 세상 그 누구보다 진실하고 깊사오니 부디 이 작은 정성을 받아주시고 저와 함께 이 숨 막히는 곳을 떠나 새로운 삶을 살아주시지 않겠습니까? 하며 청년은 애절하게 간청했습니다. 초희는 은비녀를 가슴에 품고 하염없이 눈물을 흘리며 벅차오르는 감동을 느꼈지만 동시에 자신을 그토록 끔찍이 아껴주는 본처 연화에 대한 깊은 죄책감 때문에 쉽게 대답하지 못하고 밤새 뒤척이며 괴로운 갈등에 시달려야만 했습니다. 다음 날 아침 퉁퉁 부은 눈으로 연화를 찾아간 초희가 모든 사실을 털어놓으며 엎드려 울자 연화는 오히려 환하게 웃으며 자네가 진정으로 행복해지는 길이 무엇인지 스스로 마음의 소리에 귀를 기울이고 용기를 내어 그 손을 단단히 잡으시게 하며 따뜻하게 격려해 주었습니다. 이러한 엄청난 비밀이 집안 깊숙한 곳에서 아주 은밀하게 무르익어 가고 있었지만 어리석고 둔감한 남편 배서방은 이 기막힌 사실을 꿈에도 눈치채지 못한 채 매일 주막을 전전하며 술에 찌들어 방탕한 생활을 이어갔습니다. 그는 집에 돌아오면 여전히 텅 빈 안채에서 헛기침을 해대며 거드름을 피웠지만 이미 하인들조차 그를 투명인간 취급하며 비웃고 있었고 그가 부리는 알량한 억지와 허세는 바람 빠진 풍선처럼 몹시 초라하고 우스꽝스러운 빈 껍데기로 전락해버린 지 이미 아주 오래전이었습니다. 하지만 배서방도 어느 순간부터 새 아내 초희의 태도가 확연하게 달라졌다는 사실을 짐작하고는 등골이 서늘해지는 기이한 위화감을 느끼기 시작했는데 예전 같으면 자신이 소리만 질러도 사시나무 떨듯 울던 그녀가 이제는 아주 평온했습니다. 초희는 배서방이 거칠게 상을 업고 행패를 부려도 눈물 한 방울 흘리지 않고 그저 무척 가엾고 한심한 벌레를 쳐다보는 듯한 싸늘하고 차분한 눈빛으로 그를 응시할 뿐이었으니 배서방은 그 알 수 없는 당당함 앞에서 오히려 기가 죽어 슬금슬금 꼬리를 내렸습니다. 이 무렵 마을에서는 커다란 기와집을 둘러싼 또 다른 흥미진진한 소문들이 꼬리에 꼬리를 물고 무성하게 피어나기 시작했는데 그것은 훤칠하고 잘생긴 젊은 상인이 수시로 대문을 드나든다는 이야기와 배서방이 몰락해간다는 내용이었습니다. 아낙네들은 냇가에 모여 앉아 빨래를 두드리며 어머 글쎄 그 잘생긴 총각 상인이 매일같이 그 집에 드나든다지. 뭐야 배서방 놈이 조강지처를 벌이더니 이제는 새파란 천마저 외간 남자에게 빼앗기게 생겼으니 참으로 꽃이다. 꼬셔하며 입을 가리고 호호거리며 즐겁게 수근거렸습니다. 마을에서 가장 나이가 많고 지혜롭기로 소문난 수염이 하얀 촌장 어르신도 지팡이를 짚고 마을 길을 걷다가 그 커다란 기와집을 올려다보며 혀를 끌렘끌렘 차고는 지나가는 젊은이들에게 아주 뼈있는 묵직한 가르침을 한마디 던졌습니다. 무릇 튼튼한 집안의 기둥은 부부간의 깊은 믿음과 굳건한 도리로 세워지는 법이 거늘 탐욕과 어리석음으로 기초를 허물어버린 저 집은 이제 곧 거센 폭풍우가 몰아치면 흔적도 없이 무너져 내릴 것이니 너희는 저 미련한 사내의 끝을 똑똑히 지켜보고 타산지석으로 삼아야 할 것이다. 소문이 자신의 귀에까지 희미하게 들려오자 몹시 불안해진 배서방은 어떻게든 잃어버린 가장의 권위를 되찾아 보려고 어느 날 늦은 오후 넓은 마당 한가운데서 애갭은 커다란 장독을 몽둥이로 와장창 깨부수며 미친 듯이 난동을 부렸습니다. 내가 이 집의 당당한 주인인데 감히 어떤 놈들이 내 뒤에서 수군거리며 나를 능멸한단 말이냐.
당장 그 잘생겼다는 상인놈을 내 눈앞에 잡아오지 못할까 하며 배 서방은 붉게 핏발이 선 눈으로 고래고래 악을 썼지만 하인들은 그저 냉랭하게 바라볼 뿐이었습니다. 예전 같으면 별채로 도망쳐 연화의 치맛자락 뒤에 숨어 벌벌 떨었을 초이었지만 이제 그녀는 마당 한가운데에 당당히 서서 품속에 간직한 붉은 은비녀를 꽉 움켜쥔 채 남편의 그 광기 어린 발악을 아주 차갑게 내려다 보았습니다. 초이의 그 흔들림 없는 단호한 눈동자 속에는 남편을 향한 두려움이나 미련 따위는 단 한 줌도 남아있지 않았으며 오직 새로운 삶을 향한 강렬한 결의만이 활활 타오르고 있었기에 배서방은 그 서늘한 기세에 눌려 더 이상 악을 쓰지 못하고 몽둥이를 바닥에 떨어뜨렸습니다. 이 모든 아수라장 같은 상황을 별채 마루에 앉아 아주 조용하고 평화롭게 지켜보고 있던 연화는 드디어 자신이 오랫동안 준비해온 이 거대한 연극의 화려한 마지막 장을 활짝 열어젖힐 가장 완벽한 때가 왔음을 직감했습니다. 그녀는 자리에서 우아하게 일어나 온 먼지를 가볍게 털어내며 다가오는 보름날 둥근 달이 뜨는 밤에 마을 사람들을 모두 불러 모아 계절의 변화를 축하하고 집안의 평안을 기원하는 아주 크고 성대한 잔치를 열겠다고 집안 하인들에게 낭낭한 목소리로 공식적으로 선언했습니다. 연하는 늙은 하녀 막순 할멈을 따로 조용히 불러서 잔치 준비를 지시하며 마을의 모든 어르신들과 이웃들은 물론이고 며칠 동안 우리 집에 좋은 물건을 대주었던 그 젊고 성실한 상인 청년도 잊지 말고 반드시 정중하게 초대하라고 당부했습니다. 막순 할멈은 그 아슬아슬하고 위험한 지시에 화들짝 놀라 두 눈을 동그랗게 뜨고 마른 침을 삼켰지만 언제나 깊은 뜻을 품고 있는 아씨의 단호하고도 평온한 표정을 보고는 감히 토를 달지 못한 채 그저 허리를 깊이 숙여 명심하겠노라고 덜덜 떨며 대답했습니다. 잔치가 열린다는 소식을 전해 들은 배서방은 멍청하게도 연화가 마침내 자신의 강력한 권위에 완전히 백기를 들고 굴복하여 온 동네 사람들을 모아놓고 공식적으로 자신의 위상을 드높여주기 위해 성대한 자리를 마련한 것이라고 굳게 착각했습니다. 그는 서둘러 방으로 들어가 가장 비싸고 화려한 비단 두루마기를 꺼내 입고 거울 앞에서 수염을 다듬으며 내가 그동안 너무 엄하게 굴어서 저 여편네가 드디어 정신을 차렸구나. 잔칫날에는 내 첩과 본처를 양옆에 거느리고 사내의 떳떳한 위엄을 마음껏 과시해야겠다며 혼자 실실 쪼갰습니다. 하지만 잔치가 열리기 바로 전날 깊은 밤 달빛이 쏟아지는 돌담 굽어진 구석에서 초이와 젊은 상인 청년은 아주 은밀하게 만나 서로의 손을 굳게 맞잡고 내일 잔치가 절정에 달했을 때 이 지옥 같은 기와집을 미련 없이 떠나기로 굳게 약속했습니다. 두 사람은 본처 연화가 마련해주니 완벽하고도 눈물겨운 기회를 절대 놓치지 않겠다고 다짐하며 어둠 속에서 서로의 떨리는 어깨를 감싸 안았고 그들의 심장은 내일 다가올 폭풍 같은 자유를 예감하며 몹시도 거칠고 뜨겁게 고동치고 있었습니다. 잔칫날 아침이 밝아오자 연화는 아끼던 단정하고 기품 있는 하얀 모시옷을 정성껏 차려입고 거울 앞에 앉아 자신의 맑고 고요한 얼굴을 가만히 들여다보며 오늘 밤이 지나면 지난 세월 동안 자신을 짓눌렀던 모든 무거운 굴레가 영원히 벗겨질 것임을 조용히 되뇌었습니다. 그녀는 창문을 열고 분주하게 잔치 음식을 나르는 하인들과 넓은 마당을 굽어보며 참으로 길고도 지루했던 가짜 부부의 연을 오늘 모두의 축복과 조롱 속에서 아주 완벽하고 깔끔하게 끊어내리라 다짐하며 서늘하고도 아름다운 미소를 입가에 띄웠습니다. 잔치를 앞둔 기와집의 공기는 들뜬 기대감과 알 수 없는 팽팽한 긴장감이 기묘하게 뒤섞여 있었으며
마당 한가운데 자리 잡은 오래된 우물수면 위로는 높이 뜬 둥근 달의 그림자가 유난히 밝고 청명하게 일렁이고 있었습니다. 연화는 자리에서 일어나 별채의 문을 활짝 열어 젖히며 자, 이제 모든 준비가 끝났으니 이 어리석고 가여운 자들이 스스로 만들어낸 거대한 무대 위에서 마음껏 춤을 추게 내버려 두자꾸나 하고 낮게 속삭였고 그 소리는 고요한 밤바람을 타고 마당 구석구석으로 잔잔히 흩어졌습니다. 드디어 둥근 보름달이 마을 뒷산 위로 환하게 떠오르는 잔칫날 저녁이 밝아오자 커다란 기와집 넓은 마당에는 온 동네 사람들이 삼삼오오 짝을 지어 북적거리며 모여들기 시작했고 고소하고 맛있는 잔치, 음식 냄새가 담장을 넘어 멀리까지 풍성하게 퍼져나갔습니다. 연화는 아주 정갈하고 단정한 하얀 모시옷을 차려입고 대문 입구에 서서 찾아오는 손님들을 향해 일일이 고개를 숙여 따뜻하고 평온한 미소로 정성껏 인사를 건넸으며 마을 사람들은 모두 입을 모아 쫓겨난 본처임에도 원망 하나 없는 안주인의 고운 자태와 넉넉한 인품을 침이 마르도록 칭찬하며 진심 어린 존경의 눈빛을 아낌없이 보냈습니다. 남편 배서방은 세상에서 가장 화려하고 값비싼 비단 두루마기를 떡하니 걸쳐 입고 마당 한가운데 마련된 가장 높고 상석인 자리에 거드름을 피우며 거만하게 턱을 치켜들고 앉아 헛기침을 큼큼 해대며 잔뜩 허세를 부리고 있었습니다. 그는 오늘 이 커다란 잔치가 오로지 훌륭한 가장인 자신의 드높은 위상을 온 동네에 널리 알리고 본처 연화가 마침내 자신의 강력한 권위 앞에 완전히 무릎을 꿇고 항복을 선언하는 아주 영광스러운 자리라고 굳게 착각하며 실실 새어나오는 웃음을 도무지 참지 못하고 연신 술잔을 들이켜며 혼자만의 우스꽝스러운 착각 속에 깊이 빠져 있었습니다. 잔치판 한쪽 구석에는 젊은 상인 청년이 보찜을 조심스레 내려놓고 아주 단정하고 예의 바른 모습으로 조용히 자리를 잡고 앉아 있었으며 그의 맑고 깊은 눈동자는 오직 새댁 초희가 머물고 있는 안채에 굳게 닫힌 방문만을 향해 애타게 고정되어 있었습니다. 잠시 후 방문이 열리며 평소보다 훨씬 더 곱고 아름답게 단장을 한 초희가 가벼운 발걸음으로 마당의 모습을 드러내자 청년의 입가에는 숨길 수 없는 다정한 미소가 번졌고 두 사람은 아주 찰나의 순간이지만 허공에서 뜨겁고 간절한 시선을 몰래 교환하며 오늘 밤 실행에 옮길 굳은 결의를 다시 한번 소리 없이 다졌습니다. 늙은 하녀 막순 할멈은 잔치 음식을 나르면서도 불안한 마음에 가슴이 콩닥콩닥 뛰어 도무지 진정하지 못하고 연화의 곁으로 다가가 옷자락을 살짝 잡아당기며 아씨, 제발 저 상인, 놈을 지금이라도 밖으로 내쫓으셔야 합니다. 영감이 눈치채면 큰일이 납니다. 요하고 간절히 속삭였습니다. 하지만 연화는 들고 있던 술병을 상위에 아주 조심스럽고 우아하게 내려놓으며 할멈 걱정하지 마시고 그저 저기 준비해둔 따뜻한 고깃국이나 식지 않게 손님상에 잘 내어가시게. 오늘 밤은 누구도 다치지 않고 그저 각자의 자리로 돌아가는 평화로운 밤이 될 것이니 하고 아주 평온하게 대답했습니다. 잔치 분위기가 한껏 무르익어 흥겨운 풍물 소리가 마당을 가득 채우고 마을 사람들이 얼큰하게 취해 웃음꽃을 피우고 있을 무렵 배서방은 혀가 꼬인 목소리로 크게 소리를 지르며 모두 내 말을 들어보시오. 오늘 밤은 참으로 기분이 좋은 밤이로다 하고 외쳤습니다. 그는 비틀거리며 자리에서 일어나 손을 휘휘 저으며 저기 있는 내 어여쁜 새 마누라 초희야, 어서 이리 와서 이 위대한 지아비의 옆에 다소곳이 앉아 내 술잔에 술을 가득 따라 보거라. 내가 오늘 온 동네 사람들 앞에서 너를 한껏 예뻐해 줄 것이니라 하며 아주 오만방자하게 명령했습니다.
순간 왁자지껄하던 마당의 분위기는 찬물을 끼얹은 듯 순식간에 조용해졌고 사람들의 시선은 모두 마당 한가운데 홀로 서 있는 어리고 가녀린 새댁 초이에게로 일제히 쏠렸으며 숨 막히는 긴장감이 팽팽하게 감돌기 시작했습니다. 하지만 초이는 예전처럼 남편의 윽박지름에 겁을 먹고 바들바들 떨며 고개를 숙이는 대신 아주 꼿꼿하고 당당한 자세로 고개를 높이 쳐들고 배서방을 향해 한 걸음씩 천천히 다가갔으며 그녀의 맑은 두 눈동자에는 더 이상 두려움이나 미련 따위는 한 줌도 찾아볼 수 없는 몹시 차갑고도 서늘한 결기가 가득 차올라 있었습니다. 배서방은 초희에 낯설고 당당한 태도에 당황하여 헛기침을 크게 해대며 내 인연 내 말이 들리지 않느냐. 어서 내 옆으로 오지 못할까 하며 다시 한번 버럭 소리를 질렀지만 초희는 남편의 코앞에서 멈춰서서 아주 또렷하고 차가운 목소리로 입을 열었습니다. 영감 저는 단 한순간도 영감의 따뜻한 아내였던 적이 없었사옵니다. 저를 이곳으로 데려온 것은 오직 영감의 헛된 욕심이었을 뿐이고 저는 매일 밤 거친 폭언과 행패 속에서 하루하루 지옥 같은 고통을 겪으며 살아왔으니 이제 저는 더 이상 영감의 곁에 머물지 않겠사옵니다. 초이의 폭탄 선언이 고요한 마당에 쩌렁쩌렁 울려 퍼지자 밥을 먹던 마을 사람들은 너무 놀라들고 있던 숟가락을 바닥에 떨어뜨렸고 배서방은 자신의 귀를 의심하며 얼굴이 불그락푸르락 변해서는 내년이 드디어 미처 단단히 실성했구나. 감히 지아비에게 무슨 망발이냐며 길길이 날뛰었습니다. 그때 마당 한 구석에 조용히 앉아있던 젊은 상인 청년이 자리에서 벌떡 일어나 당당한 걸음으로 초희의 곁으로 다가와 그녀의 가녀린 손을 아주 굳세고 따뜻하게 꽉 맞잡았고 그 모습을 보는 동네 사람들은 입을 떡 벌린 채 경악을 금치 못하며 숨을 죽였습니다. 상인 청년은 길길이 날뛰는 배서방을 향해 몹시 정중하지만 흔들림 없는 단호한 목소리로 영감께서 귀한 아씨를 모셔다 놓고 매일같이 모진 구박과 폭력으로 마음을 멍들게 하셨으니 제가 이 가여운 분을 모시고 멀리 떠나 새로운 삶을 살게 해드리겠사옵니다. 하고 외쳤습니다. 배서방은 눈앞에서 자신의 새 아내가 새파랗게 젊은 외간 남자와 두 손을 꼭 잡고 떠나겠다고 당당하게 선언하자 극도의 수치심과 분노로 온몸이 사시나무 떨리듯 파르르 떨렸고 당장이라도 두 사람을 향해 주먹을 휘두를 것처럼 두 눈에 시뻘건 핏발을 세우며 악을 쓰기 시작했습니다. 이것들이 감히 내 집마당에서 무슨 더러운 짓거리들을 하는 것이냐. 당장 저 놈을 포박하여 관가에 넘기고 저 미친년은 몽둥이로 다리 몽둥이를 부러뜨려 놓아라 하며 배서방이 하인들을 향해 고래고래 소리를 질렀지만 텅 빈 허공에 메아리칠 뿐이었습니다. 집안의 하인들은 모두 배서방의 명령을 철저하게 무시한 채 그저 별채 마루에 앉아있는 본처 연화의 평온한 얼굴만을 슬금슬금 곁눈질로 쳐다볼 뿐 아무도 밧줄을 가져오거나 몽둥이를 들고 나서지 않았으며 오히려 미쳐 날뛰는 주인을 한심하다는 듯 아주 싸늘하고 냉랭한 눈빛으로 구경만 하고 있었습니다. 자신이 철저하게 고립되었음을 깨달은 서방은 불현듯 고개를 돌려 별채 마루에 앉아 아주 고요하게 차를 마시고 있는 연화를 노려보며 내년지시구나. 내년이 겉으로는 부처님 행세를 하며 뒤로는 저 어린 년과 상인놈을 몰래 붙여주어 나를 능멸한 것이 아니냐며 악을 썼습니다. 당장 저 여우 같은 년의 민낯을 밝혀라. 저 년이 내 집안을 말아먹으려는 요물이다 하며 배서방은 이성을 잃고 연화를 향해 돌진하려 했지만 곁에 있던 마을 장정들이 황급히 나서서 그의 양팔을 꽉 붙잡아 제지하는 바람에 그는 바닥에 흉하게 나뒹굴고 말았습니다. 흙먼지를 뒤집어 쓰고 바닥에 엎드린 배서방을 내려다보며 연화는 아주 천천히 자리에서 일어나 달빛을 받으며 마당 한가운데로 걸어 나왔고
그녀의 걸음걸이는 구름 위를 걷는 듯 가볍고 기품이 넘쳤으며 그녀가 입을 열자 시끄럽던 마당은 순식간에 숨소리조차 들리지 않을 만큼 고요해졌습니다. 영감, 저는 쫓겨난 별채에서 그저 가여운 새댁이 밥을 굶을까 챙겨주고 추운 밤에 떨까봐 따뜻한 이불을 내어준 죄밖에 없사오며 새댁이 참된 인연을 만나 떠나겠다고 하니 그저 길을 막지 않고 순리대로 보내주는 것이 도리라 생각했을 뿐이옵니다. 연화의 그토록 차분하고 이치에 맞는 대답에 마을 사람들은 모두 고개를 끄덕이며 깊은 공감을 표했고 배서방의 억지스러운 비난은 그 누구의 동의도 얻지 못한 채 허공에 허무하게 흩어지고 말았으며 오히려 사람들의 따가운 눈총과 비웃음만이 그를 향해 매섭게 쏟아졌습니다. 아이고 명색이 사내대장부라는 놈이 조강지처를 버리고 첩을 들이더니 이제는 그 첩마저 못 지켜서 생사람을 잡으려 드는구나. 저리 옹졸하고 폭력적이니 어떤 여자가 저놈의 곁에 붙어있고 싶겠는가 하며 이웃 아낙네들은 혀를 끌끌끌 차며 배서방을 향해 삿대질을 해댔습니다. 마을에서 가장 존경받는 수염이 하얀 촌장 어르신이 헛기침을 크게 하며 앞으로 나서 지팡이로 바닥을 강하게 내리치며 배서방, 내 이놈 아직도 내 잘못을 뉘우치지 못하고 어찌하여 덕이 높으신 본처를 모함하려 드느냐 너의 탐욕과 거친 성정이 모든 화를 자초한 것이니라 하고 꾸짖었습니다. 이 마당에서 폭력을 쓰려 한다면 우리 마을 장정들이 결코 가만두지 않을 것이니 너는 당장 내 어리석음을 탓하고 저 두 젊은이가 새로운 길을 가도록 조용히 세상을 놔두어라. 만약 더 이상 소란을 피운다면 마을의 이름으로 너를 결코 용서치 않겠다 하며 촌장 어르신은 엄히 경고했습니다. 온 마을 사람들의 차가운 경멸과 촌장 어르신의 매서운 꾸짖음 앞에 배서방은 더 이상 아무런 반박도 하지 못한 채 고개를 푹 숙이고 흙바닥에 주저앉아 짐승처럼 앓는 소리만 내뱉었으며 그가 뽐내며 입었던 화려한 비단, 두루마기는 흙투성이가 되어 볼품없이 구겨져 있었습니다. 그는 마침내 자신이 권위 넘치는 지아비가 아니라 집안에서 완전히 버림받고 손가락질 받는 참으로 초라하고 우스꽝스러운 빈껍데기, 늙은이에 불과하다는 뼈아픈 현실을 잔인하게 직시해야만 했고 가슴 깊은 곳에서부터 걷잡을 수 없는 지독한 모멸감과 쓰디쓴 후회가 밀려와 몸서리를 쳤습니다. 조이는 바닥에 주저앉아 덜덜 떠는 남편, 배서방을 향해 아주 짧은 연민의 눈빛을 보냈지만 곧바로 고개를 돌려 자신을 구원해준 천사 같은 본처 연화를 향해 깊이 허리를 굽혀 진심을 다해 큰절을 올리며 하염없이 뜨거운 감사의 눈물을 흘렸습니다. 형님, 제가 이곳에 와서 겪은 유일한 다정함과 사랑은 오직 형님께서 베풀어 주신 깊은 은혜뿐이었습니다. 비록 저는 형님을 떠나 멀리 가지만 형님의 그 넓은 마음과 자애로운 보살핌은 제 평생 죽는 날까지 가슴 깊이 새기고 또 새기며 결코 잊지 않겠사옵니다. 연화는 바닥에 엎드려 우는 초희에게 다가가 그녀의 어깨를 따뜻하게 감싸 안아 일으켜 세우고는 고운 명주 수건으로 눈물을 다정하게 닦아주며 이제 울지 마시게 자네의 앞길에는 찬란한 봄꽃만이 가득 피어날 것이니 뒤를 돌아보지 말고 그저 부지런히 자네의 행복을 찾아가시게 하고 부드럽게 다독였습니다. 청년 상인 역시 연화를 향해 깊숙이 고개를 숙여 진심 어린 존경과 감사를 표했고 연화는 청년을 향해 온화한 미소를 지으며 우리 동서가 상처가 많은 사람이니 부디 앞으로 살아가면서 비바람을 막아주는 든든한 나무가 되어주기를 간절히 부탁하네 하고 따뜻하게 당부했습니다. 마침내 초이와 청년 상인은 서로의 손을 굳게 맞잡은 채 온 동네 사람들의 묵묵한 시선과 축복을 뒤로하고 커다란 기와집 대문을 나서 먼 길을 향해 떠났으며 두 사람의 뒷모습은 달빛 아래에서
마치 한 폭의 아름다운 그림처럼 점차 희미하게 멀어져 갔습니다. 거대한 소동이 휩쓸고 지나간 넓은 마당에는 오직 흙바닥에 주저앉아 넋을 잃고 멍하니 밤하늘만 올려다보는 배 서방의 몹시도 초라하고 비참한 모습만이 덩그러니 남았을 뿐. 누구 하나 그 가여운 자에게 다가가 위로의 말을 건네거나 손을 내밀어 일으켜 세워주려는 사람은 아무도 없었습니다. 그 기막힌 상황 속에서도 연화는 조금의 동요나 흐트러짐 없이 아주 평온하고 단정한 자태로 서서 마을 사람들을 향해 맑고 부드러운 목소리로 여러분 잠시 소란이 있었지만 둥근 보름달 아래에서 열린 잔치는 아직 끝나지 않았사오니 부디 자리에 앉아 못다 한 술잔을 기울이시지요. 하고 권했습니다. 안주인의 그토록 의연하고 침착한 태도에 마을 사람들은 다시금 깊은 감탄을 내뱉으며 고개를 끄덕였고 마당에는 언제 그랬냐는 듯 다시 고소한 음식 냄새가 풍기고 조용조용히 덕담을 나누는 훈훈하고 따뜻한 잔치 분위기가 아주 자연스럽고도 부드럽게 이어지며 평온을 되찾아갔습니다. 잔치상 한가운데에는 갓 쪄낸 윤기가 자르르 흐르는 하얀 시루떡과 맑고 시원한 동치미 국물이 먹음직스럽게 차려져 있었고 사람들은 연화가 손수 빚은 향긋한 약주를 한 잔씩 주고받으며 오늘 밤 그들이 목격한 참으로 지혜롭고 자애로운 안주인의 깊은 덕을 끊임없이 칭송하고 또 칭송했습니다. 젊은 첩을 내쫓고 다시 집안의 실권을 거머쥐었음에도 불구하고 어떠한 피바람이나 시끄러운 다툼 하나 없이 모든 것을 순리대로 매끄럽게 정리해낸 연화의 그 서늘하고도 따뜻한 지혜로움은 이 깊은 산골 마을 사람들의 입을 통해 오래도록 전해질 아주 멋진 전설이 되었습니다. 늙은 하녀 막순할멈은 그제야 가슴을 쓸어내리며 안도의 한숨을 푹 내쉬었고 부엌으로 달려가 갓 지은 따뜻하고 구수한 누룽지를 끓여와 연화의 상 위에 조심스럽게 올려놓으며 아이고 우리 아씨 참으로 하늘이 내리신 생보살이십니다요. 늙은이가 괜한 걱정을 하여 마음고생만 하였습니다. 하고 활짝 웃었습니다. 연화는 따뜻한 누룽지 숭늉을 한 모금 천천히 마시며 속을 다스렸고 할멈의 주름진 손을 다정하게 잡아주며 할멈이 옆에서 든든하게 지켜주었기에 이 모든 어지러운 일들이 별 탈 없이 조용하고 둥글게 잘 마무리될 수 있었으니 참으로 고맙네 하고 진심으로 깊은 감사의 인사를 전했습니다. 한편 바닥에 주저앉아 있던 배서방은 사람들의 따가운 외면과 철저한 무관심 속에서 도저히 마당에 더 머물지 못하고 비틀거리는 걸음으로 일어나 아무도 쳐다보지 않는 어둡고 구석진 행랑채 방으로 스르륵 기어들어가듯 숨어버렸고 더 이상 집안의 주인으로서의 권위는 단 한 조각도 남아있지 않았습니다. 자신이 스스로 내쫓았던 낡고 허름한 별채보다도 훨씬 더 춥고 외로운 방구석에 웅크리고 앉아 배서방은 뒤늦은 회한의 눈물을 뚝뚝 흘렸지만 그 눈물을 닦아줄 사람은 이제 커다란 기와집 어디에도 없었으며 그는 철저하게 혼자가 되어 아주 길고 고독한 밤을 보내야만 했습니다. 밤이 깊어갈수록 잔치의 열기도 서서히 가라앉고 손님들도 하나둘씩 만족스러운 미소를 지으며 집으로 돌아갔고 넓은 마당에는 다시금 예전의 그 평화롭고 고요한 정막이 맑은 이슬처럼 사뿐히 내려앉으며 집안 곳곳을 몹시도 아늑하고 포근하게 감싸 안기 시작했습니다. 연화는 텅 빈 마당 한가운데 고요하게 자리 잡은 오래된 우물가로 다가가 맑고 깨끗한 물 한 바가지를 길어 올려 손을 씻고는 둥근 달빛을 향해 조용히 기도를 올렸으며 이제 이 커다란 기와집은 어리석은 남편의 폭정에 휘둘리지 않고 온전히 그녀만의 따뜻하고 지혜로운 다스림 아래 평온을 누리게 되었습니다. 시원한 밤바람이 불어와 처마 끝에 달린 풍경이 맑고 청아한 소리로 딸랑딸랑 울렸고
연화는 쫓겨났던 낡은 별채가 아니라 원래 자신이 있어야 할 크고 넓은 안채의 방문을 활짝 열고 들어가 방 한가운데 앉아 고요히 눈을 감고 깊은 안도의 숨을 내쉬었습니다. 긴 세월 동안 억눌렸던 슬픔과 인내의 시간이 지나가고 마침내 찾아오니 완벽하고도 따스한 평화 속에서 그녀의 얼굴에는 어떠한 승리감도 분노도 아닌 그저 맑고 잔잔한 호수 같은 평온함만이 가득 차올랐으며 이것은 오직 굳은 인내와 지혜로움을 가진 자만이 누릴 수 있는 참된 안식이었습니다. 잔치가 끝난 다음 날 아침이 밝아오자 산골 마을은 언제 왁자지껄한 소동이 있었냐는 듯 몹시 고요하고 평화로운 일상으로 자연스럽게 되돌아갔으며 커다란 기와집 넓은 마당에도 따스한 햇살이 부드럽게 내려앉았습니다. 집안을 가득 채우던 배 서방의 거칠고 신경질적인 고함 소리는 이제 흔적도 없이 완전히 사라졌고 그 대신 이른 아침부터 부지런히 마당을 쓰는 하인들의 경쾌한 빗자루 소리와 정지간에서 밥을 짓는 구수한 냄새만이 기분 좋게 피어올랐습니다. 연화는 본체의 넓은 대청마루에 단정하게 앉아 맑은 차를 마시며 새롭게 찾아온 이 평온하고 아늑한 아침의 공기를 마음껏 깊이 들이마셨습니다. 반면에 어젯밤 모두의 조롱과 멸시 속에서 쫓기듯 어둡고 퀴퀴한 행랑채로 숨어들어갔던 배 서방은 뼛속까지 스며드는 차가운 냉기와 지독한 숙취에 시달리며 몹시도 초라하고 비참한 몰골로 아침을 맞이했습니다. 예전 같으면 하인들이 벌벌 떨며 새순물을 바치고 꿀물을 타다 주었겠지만 이제는 해가 중천에 뜨도록 그 누구 하나 그의 방문을 두드리거나 안부를 묻는 사람이 없었기에 그는 철저하게 고립된 섬처럼 버려졌습니다. 배 서방은 헝클어진 머리를 쥐어뜯으며 흙먼지가 잔뜩 묻은 구겨진 비단 두루마기를 바라보았고 자신이 스스로 차버린 엄청난 복과 어리석은 탐욕을 뒤늦게 뼈저리게 후회했습니다. 참다 못한 배 서방이 헛기침을 하며 방문을 열고 밖으로 고개를 내밀어 물 한 그릇만 떠오라고 소리를 쳐보았지만 마당을 지나가던 하인들은 약속이라도 한 듯 그의 목소리를 아주 철저하게 무시해버렸습니다. 잠시 후 늙은 하녀 막순 할멈이 다가와 차갑게 식은 보리밥 한 덩이와 멀건 시래기국이 담긴 거친 사기 그릇을 방문 앞에 툭 내려놓고는 싸늘한 눈빛으로 쳐다보며 인사도 없이 네 하니 뒤돌아 가버렸습니다. 자신이 부리던 종년에게조차 무시를 당하는 기막힌 처지가 되었지만 배 서방은 더 이상 호통을 칠 기력조차 남아있지 않아 그저 덜덜 떨리는 손으로 식은 밥자락을 입에 꾸역꾸역 밀어 넣었습니다. 자신이 당당하게 차지하고 호령했던 크고 화려한 안채를 멀리서 부러운 듯 바라보며 배 서방은 저곳에 앉아 자애로운 미소로 집안을 다스리는 본처 연화에 범접할 수 없는 드높은 위상을 실감했습니다. 불과 몇 달 전만 해도 자신이 저 여편네를 낡은 별채로 내쫓으며 득이양양하게 웃었건만 이제는 상황이 완벽하게 역전되어 자신이 이 커다란 기와집에서 가장 천대받고 쓸모없는 식충이로 전락해버린 사실이 믿어지지 않았습니다. 속에서 천불이 나고 억울한 눈물이 핑 돌았지만 이제 와서 누구를 원망하겠습니까? 이 모든 참담한 지옥은 바로 배 서방 자신이 파놓은 깊고 어두운 함정이었음을 그제야 깨달았습니다. 본체로 당당히 돌아온 연화는 가장 먼저 묵은 먼지를 털어내고 방 안 곳곳에 배어있던 탁하고 어두운 기운을 깨끗하게 닦아내기 위해 창문을 모두 활짝 열고 맑은 바람을 집안으로 불러들였습니다. 그녀는 초이가 쓰던 방에도 향긋한 쑥을 피워 남은 흔적을 정갈하게 갈무리해 주었고 자신이 평소 아끼던 단아한 병풍과 난초, 화분을 가져다 놓아 방 안의 분위기를 몹시도 기품 있고 아름답게 바꾸어 놓았습니다. 며칠 지나지 않아 안채는 예전의 차갑고 긴장감 넘치던 분위기를
완전히 벗어던지고 온화한 햇살과 맑은 웃음소리가 끊이지 않는 아주 평화롭고 생기 넘치는 따뜻한 공간으로 완벽하게 다시 태어났습니다. 마을의 아낙네들은 연화가 안채로 복귀하여 집안의 주도권을 완전히 되찾았다는 소식을 듣고는 기쁜 마음에 갓 캔 싱싱한 봄나물과 달콤한 과일들을 광주리에 가득 담아 머리에 이고 축하 인사를 하러 몰려왔습니다. 아이고, 우리 아씨 그동안 그 낡은 별채에서 마음고생이 얼마나 심하셨습니까요? 그래도 아씨의 넓은 덕과 지혜로움이 마침내 빛을 발하여 이렇게 제자리를 찾으셨으니 온 동네가 다 기뻐서 춤을 출 지경입니다요. 아낙네들은 넓은 대청마루에 옹기종기 모여 앉아 연화의 고운 손을 부여잡고 진심으로 기뻐하며 호흡 깔깔 웃음꽃을 피웠고 그 맑은 웃음소리는 담장을 넘어 고요한 마을 전체로 부드럽게 퍼져나갔습니다. 연화는 자신을 찾아온 이웃들을 향해 아주 환하고 다정한 미소를 지어 보이며 손수 정성껏 따린 달콤한 꿀차와 쫀득한 약과를 내어 대접하며 저는 그저 흐르는 물처럼 순리의 몸을 맡겼을 뿐이옵니다. 어리석은 자는 거센 물살을 거슬러 올라가려다 제풀에 지쳐 물에 빠지지만 지혜로운 자는 조용히 물길이 흘러가는 방향을 지켜보며 기다릴 줄 아는 법이니 이 모든 것은 다 하늘의 뜻이고 여러분의 따뜻한 염려 덕분입니다. 연화의 그토록 겸손하고 기품 있는 대답에 아낙네들은 다시 한번 깊은 감명을 받으며 고개를 끄덕였고 그녀를 우러러보는 사람들의 존경심은 하늘 높은 줄 모르고 나날이 깊어만 갔습니다. 마을을 다스리는 수염이 하얀 촌장 어르신도 특별히 심부름꾼을 보내어 연화의 굳건한 인내심과 서늘하고도 지혜로운 처세를 칭찬하는 귀한 글귀가 적힌 족자를 선물하며 집안에 평안을 축원해 주시는 은혜를 베풀었습니다. 어르신은 잔칫날 밤 피 한 방울 흘리지 않고 어리석은 남편을 굴복시키고 얽힌 인연의 실타래를 지혜롭게 풀어낸 연화의 덕행이 널리 후세의 본보기가 되어야 한다며 그녀를 마을 최고의 귀감으로 삼으셨습니다. 덕분에 이 커다란 기와집은 몹쓸 남편이 사는 흉가라는 오명을 말끔히 씻어내고 온 동네 사람들이 가장 존경하고 본받고 싶어하는 미덕과 평화의 상징으로 그 위상을 굳건하게 다지게 되었습니다. 계절이 바뀌고 뜨거운 여름이 다가올 무렵 산을 넘어온 다른 장수들을 통해 그날 밤 은밀하게 마을을 떠났던 새댁 조희와 젊고 다정한 상인 청년에 대한 반가운 소문이 솔솔 들려오기 시작했습니다. 두 사람은 멀리 떨어진 아주 번화한 큰 고을에 무사히 자리를 잡고 조그마한 비단 가게를 열었는데 남편은 성실하게 물건을 떼어오고 아내는 싹싹하게 손님을 맞이하며 몹시도 금실 좋게 잘 살고 있다는 이야기였습니다. 조이의 얼굴에는 예전에 그 그늘지고 수심 가득했던 모습은 온데간데 없고 매일같이 환한 웃음꽃이 만발하여 동네에서 가장 행복하고 어여쁜 새댁으로 소문이 자자하다는 기분 좋은 소식이었습니다. 우물가에서 늙은 하녀 막순 할멈에게 그 소식을 전해들은 연화는 고개를 끄덕이며 입가에 아주 은은하고 평온한 미소를 지었고 속으로 깊은 안도의 한숨을 내쉬며 두 사람의 앞날을 조용히 축복해 주었습니다. 가여운 어린 새가 마침내 차갑고 어두운 새장을 무사히 벗어나 자신의 진정한 짝을 찾아 넓고 푸른 하늘을 자유롭게 날아오르게 되었으니 참으로 다행스럽고 기쁜 일이 아닐 수 없다고 연화는 마음속 깊이 생각했습니다. 자신이 쳐놓은 치밀한 판 위에서 그들이 용기를 내어 새로운 길을 개척했으니 연화의 그 서늘했던 지혜로움은 결국 모두를 구원하는 가장 따뜻하고 위대한 자비가 되어 빛을 발한 셈이었습니다. 어느덧 시간이 훌쩍 흘러 찬바람이 쌩쌩 부는 추운 겨울이 성큼 다가오자 커다란 기와집에서는 월동 준비를 위해 마당 한가득 통통한 배추를 쌓아놓고 시끌벅적하게 김장잔치가 크게 벌어졌습니다.
연화는 머리에 하얀 수건을 두르고 소매를 걷어붙인 채 하인들과 함께 어울려 웃고 떠들며 맛깔난 양념을 버무렸고 집안에는 매콤하고 구수한 고춧가루 냄새와 사람들의 정겨운 온기가 하루 종일 가득하게 넘쳐 흘렀습니다. 모두가 안주인의 따뜻한 지휘 아래 일사불란하게 움직이며 서로의 입에 보쌈을 넣어주고 수고를 격려하는 이 아름답고 화목한 풍경은 예전 배서방이 통치하던 시절에는 감히 상상조차 할 수 없었던 평화였습니다. 하지만 마당 한 구석, 가장 춥고 후미진 행랑채 방구석에 홀로 웅크려 앉은 배. 서방은 밖에서 들려오는 저토록 흥겹고 즐거운 웃음소리를 들으며 뼛속까지 스며드는 지독한 외로움과 비참함에 몸서리를 쳐야만 했습니다. 문틈으로 새어 들어오는 매서운 겨울바람에 덜덜 떨면서 그는 얇은 이불을 덮어쓰고 마당에서 갓 삶은 돼지고기를 나누어 먹으며 잔치를 벌이는 사람들을 마치 굶주린 들개처럼 처량하고 애처로운 눈빛으로 훔쳐볼 뿐이었습니다. 자신이 가장이었을 때 저들에게 조금만 더 다정하게 대했더라면 지금쯤 나도 저 따뜻한 마루 한가운데 앉아 맛있는 고기를 입에 넣으며 호탕하게 웃고 있었을 텐데 하는 뒤늦은 후회가 가슴을 매섭게 후벼 팠습니다. 김장이 어느 정도 마무리될 무렵 막순 할멈이 연화의 곁으로 다가와 빈 그릇을 치우며 아주 조심스러운 목소리로 아씨, 날씨가 이리 차가운데 행랑채에 있는 영감탱이가 혹여 얼어 죽지는 않을지 조금 걱정이 되옵니다. 밉든 곱든 명색이 영감인데 저리 버려두었다가 나중에 동네 사람들에게 아씨의 후덕한 평판이 나빠질까 두렵사오니 두꺼운 손바지라도 하나 던져주는 것이 어떠하겠습니까 하고 그녀의 깊은 의중을 조심스럽게 살피며 물었습니다. 연화는 손에 묻은 양념을 깨끗한 물에 씻어내며 고개를 가로저었고 무릇 죄를 지은 자는 자신의 살감을 애는 추위를 겪어보아야만 남의 눈물방울이 얼마나 차가운지 비로소 깨닫게 되는 법이라고 단호히 말했습니다. 다만 목숨을 잃어서는 아니 되니 낡은 솜이불 한 채와 김장, 김치 한 보시기를 내어주고 오시게 그 이상은 절대 베풀지 마시고 밥상도 여전히 거친 보리밥으로 내어가시게 하며 연화는 흔들림 없는 원칙을 세웠습니다. 막순 할멈이 낡은 솜이불을 행랑채 방 안으로 휙 던져주고 돌아서자 배서방은 그 더러운 이불을 생명줄처럼 끌어안고 엎드려 짐승처럼 엉엉 소리내어 울었지만 그의 참회는 이미 너무 늦어버린 엎질러진 물과 같았습니다. 한 번 완전히 깨어져 버린 깊은 신뢰와 사랑은 그 어떠한 눈물과 후회로도 다시는 원래의 온전한 모습으로 아름답게 이어붙일 수 없다는 잔인하고도 차가운 진리만이 어두운 방안을 무겁게 맴돌았습니다. 며칠 뒤 하늘에서 올겨울을 알리는 커다란 첫눈이 한방눈처럼 펑펑 쏟아져 내리기 시작했고 검고 무거운 기와 지붕 위로 순백의 맑고 깨끗한 눈송이들이 소복소복 쌓이며 온 세상을 아주 하얗고 눈부시게 뒤덮었습니다. 깊은 사한골 마을은 마치 마법에 걸린 듯 하얀 침묵 속으로 깊이 빠져들었고 마당 한가운데 자리 잡은 오래된 우물가 주변에도 소담스럽게 눈이 쌓여 달빛을 받아 반짝이는 풍경이 너무나도 환상적이고 평화로웠습니다. 눈 내리는 밤의 기와집은 몹시도 아늑하고 포근했으며 처마 밑에 둥지를 튼 작은 겨울, 새들조차 매서운 바람을 피해 서로의 체온을 나누며 새근새근 곤히 잠들어 있는 고요하고도 따스한 밤이었습니다. 연화는 바닥이 따끈따끈하게 데워진 안채의 넓고 아늑한 방 한가운데 단정하게 앉아 호롱불을 밝히고 무릎에 덮은 따뜻한 명주, 이불의 포근한 감촉을 느끼며 아주 평온한 마음으로 바느질을 하고 있었습니다. 창호지 너머로 사각사각 눈이 내리는 부드러운 소리와 화로 안에서 붉은 참숯이 타닥타닥 타들어가는 소리가 아주 아름답게 어우러져 마치 천상의 음악처럼 그녀의 귓가를 기분
좋게 간지럽히며 마음을 편안하게 위로해 주었습니다. 한 땀 한 땀 정성스럽게 바늘을 찌를 때마다 과거에 아팠던 상처와 고된 인내의 시간들이 하얀 눈송이처럼 사르르 녹아내려 완전히 사라지는 듯한 아주 깊고 충만한 해방감과 안도감이 가슴속을 꽉 채웠습니다. 그때 방문 밖에서 막순 할멈이 발걸음 소리를 죽이며 다가와 아씨, 눈도 오고 날도 차가워 속을 따뜻하게 데워줄 달콤한 팥죽을 조금 쑤어왔습니다. 이어하고 다정하게 부르며 김이 모락모락 나는 그릇을 들고 들어왔습니다. 연화는 일손을 멈추고 환하게 웃으며 할멈을 방 안으로 들이고는 나란히 앉아 구수하고 달콤한 팥죽을 호호 불어가며 한 숟가락씩 천천히 떠먹었고 두 사람 사이에는 수십 년의 세월을 뛰어넘는 깊고 끈끈한 정이 흘렀습니다. 아이고, 우리 아씨 얼굴에 이제야 보름달처럼 환하고 예쁜 빛이 도니 이 늙은이는 이제 오늘 밤 당장 눈을 감아도 여한이 없사옵니다. 하며 막순 할멈은 눈가를 훔치며 기뻐했습니다. 할멈도 참 싱거운 소리를 다 하시네. 내가 이 큰 집을 제대로 다스리려면 할멈이 곁에서 100년은 더 거들어 주어야 하니 그런 섭섭한 말씀은 마시게 하고 연화는 다정하게 핀잔을 주며 할멈의 어깨를 토닥였습니다. 쫓겨났던 별채에서 할멈과 둘이서 눈물로 밤을 지새우던 그 서럽고도 막막했던 시간들이 주마등처럼 스쳐 지나갔지만 이제 그 모든 것은 그저 웃으며 옛 이야기처럼 편안하게 꺼낼 수 있는 한낱 과거의 꿈으로 멀리 사라져버렸습니다. 서로를 의지하며 혹독한 겨울의 비바람을 꿋꿋하게 견뎌낸 두 여인은 따뜻한 아랫목에서 도란도란 정겨운 이야기꽃을 피우며 이 커다란 집안에 진정한 사람 사는 온기를 가득 채워나가고 있었습니다. 이제 이 커다란 기와집은 어리석은 남자의 욕망과 거친 폭력이 지배하는 공포의 공간이 아니라 지혜롭고 자애로운 안주인의 넉넉한 품격 아래 모두가 서로를 존중하고 아끼는 진정한 의미의 따뜻한 보금자리로 완전히 탈바꿈하였습니다. 하인들은 더 이상 매를 맞을까 두려워 발소리를 죽이지 않아도 되었고 연화의 깊은 덕을 칭송하며 스스로 우러러 모시는 충성스러운 마음으로 마당을 쓸고 우물물을 길었기에 집안 구석구석에는 언제나 맑고 청정한 기운만이 넘쳐 흘렀습니다. 이처럼 부드러움이 강함을 이기고 따뜻함이 차가움을 녹이는 위대한 순리의 법칙이 마침내 눈앞에 완벽하게 실현되었으니 마을 사람들은 평생 이 지혜로운 이야기를 자식들에게 입에서 입으로 전해주었습니다. 밤이 더욱 깊어지자 연화는 소박하지만 정갈하게 차려진 자신만의 아주 예쁜 작은 저녁상을 방 한가운데 내려놓고 윤기가 흐르는 하얀 쌀밥과 깔끔한 나물 반찬을 천천히 씹으며 온전한 고요함 속에서 식사를 즐겼습니다. 과거 배서방이 고기를 구워대며 억지를 부리던 그 요란하고 시끄러웠던 진수성찬보다 지금 그녀가 홀로 맞이하는 이 소박하고 평화로운 밥상이 100배 1000배는 더 달콤하고 맛있었으며 넘어가는 밥알 하나하나에 깊은 행복이 배어 있었습니다. 마음이 평안하니 입에 들어가는 모든 것이 꿀맛 같았고 억눌렸던 가슴의 체증이 시원하게 뻥 뚫려 내려가는 듯한 기분에 그녀는 식사를 마치고 조용히 숨금을 들이켜며 만족스러운 미소를 지었습니다. 식사를 마친 후 연화는 단정한 옷매무새를 가다듬고 방문을 열고 대청마루로 나와 하얀 눈이 소복하게 덮인 넓고 고요한 마당과 그 위로 맑게 부서져 내리는 은빛 달빛을 아주 오랫동안 묵묵히 바라보았습니다. 아무런 잘못 없이 하루아침에 낡고 추운 별채로 내쫓겨 서러운 눈물을 삼켜야 했던 그 기막힌 날부터 지혜와 인내로 모든 것을 제자리로 돌려놓은 오늘 밤에 이르기까지 참으로 길고 험난했던 여정이 파노라마처럼 스쳐 갔습니다. 하지만 그녀의 가슴 속에는 이제 자신을 핍박했던
남편에 대한 원망이나 미움은 단 한 줌의 재로도 남아있지 않았으며 그저 모든 것이 제자리를 찾았다는 깊은 안도감만이 가득했습니다. 가슴 속에 독을 품고 누군가를 원망하며 사는 것은 결국 자신의 맑은 영혼을 스스로 갉아먹는 아주 어리석고 고통스러운 일이라는 것을 연화는 그 길고 어두웠던 인고의 시간을 통해 너무나도 뼈저리게 깨달았던 것입니다. 그래서 그녀는 배서방을 향한 분노의 끈을 아주 미련 없이 과감하게 놓아버렸고 자신을 괴롭혔던 모든 낡고 어두운 기억들을 저기 하얗게 쌓이는 맑고 깨끗한 눈밭 위로 조용히 훌훌 털어내어 완전히 날려보냈습니다. 영혼을 무겁게 짓누르던 집착과 미움의 사슬을 끊어내자 그녀의 몸과 마음은 마치 날개 달린 새처럼 몹시도 가볍고 자유로워졌으며 온 세상이 오직 맑고 눈부신 축복의 빛으로 가득 차오르는 듯했습니다. 어느덧 깊은 밤이 찾아와 온 산골 마을이 새하얀 눈 이불을 덮은 채 깊고 평온한 잠에 빠져들었고 커다란 기와집 마당의 늙은 우물가에도 맑고 차가운 달빛만이 아주 고요하고 부드럽게 내려앉아 있었습니다. 집안의 모든 불빛이 하나둘씩 꺼지고 오직 연화가 머무는 안채의 창호지에만 은은하고 따뜻한 호롱 불빛이 새어나오는 가운데 그녀는 편안한 잠자리에 들기 위해 고운 명주, 이불을 덮고 아주 부드럽게 두 눈을 감았습니다. 그토록 모질고 혹독했던 폭풍우가 지나간 자리에 마침내 찾아오니 완벽하고도 눈물겨운 평화 속에서 그녀의 입가에는 그 누구보다 아름답고 자애로운 엷은 미소가 아주 평온하게 번지고 있었습니다. 이처럼 세상의 모든 일은 결국 바른 이치대로 흘러가며 어리석은 욕심은 자신을 망치지만 깊은 지혜와 부드러운 인내는 꽁꽁 얼어붙은 세상마저 녹여내어 가장 따뜻한 봄날을 불러온다는 것을 이 이야기는 조용히 말해줍니다. 눈보라가 아무리 거세게 몰아쳐도 굳건하게 뿌리내린 튼튼한 나무는 결코 흔들리지 않고 마침내 새싹을 틔워내듯 연화의 그 맑고 단단했던 마음은 영원토록 무너지지 않을 가장 튼튼하고 따뜻한 자신만의 평화로운 집을 훌륭하게 지어냈습니다. 이제 이 깊고 고요한 산골 마을의 아름다운 기와집에는 더 이상의 슬픔이나 다툼 없이 오직 서로를 보듬는 아주 따뜻한 온기와 평안만이 대대로 영원히 이어지며 흘러갈 것입니다. 모든 풍파를 지혜롭게 이겨내고 마침내 자신이 있어야 할 가장 따뜻하고 아늑한 안채의 제자리로 완벽하게 돌아온 연화는 포근한 명주 이불 속에서 긴 안도의 숨을 내쉬며 창밖에 밤하늘을 향해 아주 낮고 부드러운 목소리로 속삭였으니 이 이야기를 가만히 듣고 있는 당신의 밤도 부디 그녀의 마음처럼 아무런 시름이나 걱정 없이 몹시도 평안하고 따뜻하시기를 진심으로 바랍니다. 모든 모진 비바람이 마침내 고요히 참안을 갖고 이제야 내 마음 깊은 곳에 참으로 따뜻한 봄눈이 소복하게 내리니 부디 험한 세상의 무거운 짐을 모두 내려놓고 오늘 밤은 당신도 아주 깊고 달콤한 단잠에 평화롭게 드시길 바랍니다.